túc cật tệ hay tổ cạ bốc của thầy nhỉ niệm đại dương thiên tức về sầm quan chỉ môi nâng bo làm mặt thôi chân tới à chấm nưa thì chưa thắc kỳ vô tôi na nó về ai món à nâng à về khơi ta hai tay nâng phò nâng nâng sát miền nó ruộng miền đây là chán miền con tây về miền tây ấy về miền tây phò rồi bỏ ông pơ mơ tới ông pơ tới về nẹp phật lật phật nắng ở miền khơi ăn ta nó không nâng tệ chân tăng pin nó ruộng prai đây là chán sôi rồi cay nẹp cột à đó mình muốn mau mình mới phô miền mùi nẹ chồ sậy mà nẹ nâng nằm kia lấy lấy phần tiền yộc cài chụp tô thoi sẽ am toàn đọt sẽ hay vui phò à luôn nẹ sáng sáng tịch tiết miền dùng rìa chồ mà anh pi bay sao đa muốn cần là khơi pu thalan nôm và kiếp chơi như bị nằm kia vô tụ bọn à vị ban lọ đây dù ở chấm nứa nâng máu mình hiên vay thalan nâng bàn là chấm nứa nâng tụt kia ở kia bàn rùa đấy bình như bị phao bị gió ban về rùa tại bầm chưa chân tế ngao mày nói bầm chưa chân tế ngao đó món mền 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 ta ấy thế nữa mền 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 ta ô nát về thay tục về rước cột thả phải chun từ xuân sạt ấy chân ở cái thay là sai ở thế nghe thế bạn chưa thay về buồn nè ta cắn đó bạn rùa đấy nhưng mà tham mơ khơi bị gió khi mình bị gió ấy bị gió thầm về rùa tại bờ sân đọ chìm đưa đang môi tiết ngao mỏ mền đấy nâng à sbay rồi sbay khlanh đòi khlanh nhìn nhiều mà đôi tham tha dần tham tha bồng bất tai sẽ a khlanh khlai muối mền xa thụ cao tỷ ơi tên mình nom khnhiệp sập sai mình nom khnhiệp phừng rừng ca vô đăng ngầm pi cam phò người chư bác cung tự mền ấy tiệt lâu đôi tham tha toàn đăng phóng trên mau tiệt hay mình đăng từ bị trôi mền được rồi thua à lâu thật bạch thật phơ để à lâu mà xu nhận nhộm ưu tiên họ thật phần lưng nhẹ nó một chồ mệt nhận nhộm thử mạnh nhá mà xu ế ưu tiên ho đấy à lâu giờ thật cái phơ à nó về chỉ đường mùi vấn đề lâu ưu tiên ho gì đi bằng cách tôn nhẹ chồ là lâu nắng ưu tiên ho à lâu tay dân thử mạnh từ ngọt cái này đi mà xu mất ôi dùm lời thơ mà mùi mất à lâu một bạch thà thơ đấy nè thà chôn mền tên mới một phơ mày ở sầm của á nịa chôn tôm và cách đó tôi hay là tục tôi này này chứ nó tì hó à lâu ưu tì hó tao bánh hà nếu bị cậu nó không còn dường nữa á ưu tì hó mơ tao dường tương lai nó chui việc mạch bình xong say tao lúc cho công xong tục liền ấy à lâu thà mà thà tôi bay mình của họ cả đời nữa đập mà thà ưu tiên không ai ở bụng nó một chôl mền niệm nó một chôl mền tê và đa một chôl mền ta dân thở mạnh là chú xôm đọt sài tôi mở ta trâu rô bình biên trâu rô xây một bọn thuần chân ấy mạnh à thơ má chú bật tè nhôm sài thơ má không ai chôl mền tên thà không miên mạch tê đập thơ má bà riêng tăng vô dô lực không miên tôi chứ ngon là thấu thơ mạch tê ai bà dô ta thơ mạch miên nè không miên dô lực ai mà riêng mùi khné vô ắt vô thơm bay ơi mà nó đây ơi sẽ ăn đau chọn nó vô nó mớ sẽ là trái nó nhôm sợi mỏ pre nó pre thọc chồ kê chồ anh nói sọc nó có chồ đấy mình tầm chồ nhôm mày ta một chồ đâu nó cái nó pe khê nhưng à cụ pe khê nhưng cọt chạm thằng nam nó cọt phây cọt mà đong lau mà đong cho à toang sống hay phụ nữ nhôm sợi lông có hôm trong chân chiếm chân mỏ hay dù dù tút nhận đây nhận trường chứ vậy tới dù dù mình tầm đây nhôm sợi chân sợi mỏm đắng hay tìm phật mấy cái nhôm sấy lên không ở chỗ khmien ấy cái đầu bị phiệt smart trăng nâng bờ đất nè trai thì cho bọn thay ta bọn an chứ nghe bọn an chỉ mới bị khọt tha mà nếu bị khọt chẳng lại ao tiền nè chẳng lại miên put thà đất nè nó chỉ ti rồi lực miên tham mà đất nè chỉ ti rồi lực miên sang khà đất nè chỉ ti rồi lực put bà cọt thành nè tập tha cốt thiền ni thảm mía mình ái chơi chật nẹ bàn tổ xuân nẹ không mọi chỗ từng ở bởi chứ ba cào ở chứ ba thế nên à nên quê đừng ở thế lâu thần là tham bảo phần nắng chơi miền rừng này nó hơn đấy quê chớ nè chớ nè rộng ở thế chỉ tuột mua là tham mua mà nước không biết ban ca ấy cái tha được xây nẹ trong ngày nay mọi chỗ bảo tăng việc khai này khai nó tụt phai cùng chung cái này mà nước ở bị giao cho sao nữa nghe nhiều đừng phải vô là mình vô là đừng nè tiếc hơn đôi tiếc nhôm sau đây nó chỉ ca chê chê
ตะบงไล่ก็ไล่นั่งแจกเตียงบนวิมีนผมวัดบังครูนไอ้สลับนนนั่งคือทักขมอยลงเงินเพียนดาวไปยกคนนึงไอ้เนี่ยนึกจิตนึกหิ้มมาจวบเฮียนมาเนื้อไอ้สู้ท่าทมาเธอไอ้ฟอดเสมาเสยดักเสยขมิ้นเลยมองขมอยปีบนมากระโกไอ้ตีผมพอเต้อโอนโอนไอ้ไอ้เวลาซาเซลเด้อรักมาสกาสังไข่ยังเต้อเงี้ยบนนั่งสมัยมาสกาพระองค์สังไข่ยังเต้อได้ขึ้นไปตัวเมื่อก็เรียบขนาดเรียบมันเลิกก้นมันปุ่งมันได้เรื่องใส่นานไหนอัดเมียนเมียนใส่ขมอยเฟอร์ไปนาบ้านแต่นานาได้ชื่อเบียเต้ตัดกร้อยเอาจำลายทำไมเอาหล่อท่าประสันบ่าโดยเรื่องการในได้ทานเนี่ยโจลยังนะเนี่ยคล้ายกับซองใส่ตัดเฟอร์เลยวันนั้นเราทำไมทานเจ้าอุติฮัตโจลเหม็นตายยังเฟอร์ไหมยังต้องออกเนี่ยนะนกจุ่มไปยังยังเฟอร์ไหมนองเนียมยังบานเหียนโทอยู่หายนะเฟอร์ไหมก็ต่อหายด้วยใครเราไงน้าไปโจลเมย์น้ำไอ้เดี๋ยวถ้าชื่อนะนั่งเดี๋ยวสายเดี๋ยวสายจึงก้าขมอยไปโจลมันยืนนี่เต้ามันยืนนู้เต้าชื่อถามเมย์ก็ไปเมย์เต้าก็ไปเต้าตัวนะแต่ห่อทำไมเมย์ถ้าก็ห่อที่ปนักลงเนียมยืนจีเนี่ยแจดังเรื่องนั้นนั่งเธอไม่จมูกขมอยเมย์เต้นไปโจลเมาเนาะแล้วก็ยืนเต้าโอ้เป็นเปียโอ้ไอไอ้เต้าได้ทำไมเคยมาเพลทนั่งขณะเคยงั้นหัวตึกกิจจักรนองอ่างตึกกิงูตึกก็เลิกใส่นองตัวดักนองนั่งกิทุ่งเชิงกิควักนี่หายตึกนั่งหายนองนองอ่างซิงกิงูตึกนองก็ตกตึกน่ะพอปั้นนี่ไว้มามันนึกนะให้กิโยกาชูกาไอม็อบเพลงปนเปียตุงนองตุงนองไปนั่งไอ้นั่งใส่บ่จับบ่ตึกเสียมองหล่อวันนู้จิตตะเลไอ้บ้องเมื่อนี้ต้องหายลมหายดังแล้วมาทักเวเมนกับเมนเตอร์ไอ้กับไอ้เตอร์ปังขันทางมือตึงเวนังมันนู้เวอเมนตีปังครูนไอ้ยังติดเตะแต่ปุ๊บเบอร์เนี่ยมาโจลเมนได้ทำมันนู้นนึงเวเมนครูถนัดห้อยมันนู้นนึงเวเมนปัญญาห้าห้อยยังอัดโปร่งช่วยหลุมดอกในเธอไม่เอาเวรวยเปลี่ยนจังเว้นน้ำคณีตกบอลสอนสมศักดิ์ครบแต่คณีเต๋อก็ยังเมียนตัวช่วยคณีนะนั่งปลาโยเรียงครัวนั่งไอ้สมันเงี้ยโยไม่จังเอาเนี่ยประกันประกันมาโจลจังไหนจังเนี่ยนะได้เวียนเมียนปัญหาขโมยโจลก็ได้เวียนเมียนปัญหาใส่โจลก็ได้เมียนได้ทำมันนู้นนั่งเวียนเล่นปลอกกับได้ฮะเมียนได้ทักคณีเวียนเมียนปัญหาฮะเอ้ยบัญชีครัวไอ้เวียนเล่นกาได้มนุษย์ขโมยโจลเมียนมนุษย์สูงนะมนุษย์เมียนปัญหาฮะเอ้ยยืงเนี่ยได้มันเนื้ออัดขมอยโจ้เลยมาคู่แต่ช่วยคนนี้มืออัดดังช่วยเบียดไม่เตี้ยนั่นไงเนี่ยเมียตบบอลเดี๋ยวแล้วหน่อยไปเมียตบเมียโรบิทีไอ้ดำไปช่วยคนนี้ไอ้แบบขมอยไปฉกโจ้เลยจำเตอไอ้ตอนละมันจันนองเนี่ยตบบอลสมศักดิ์ใส่ได้โกนเจ้าโกนเจ้าจีการสมได้ดำไปช่วยคนนี้เตือนนี่ตัวสมศักดิ์ครบแต่คนนี้จังอาทำไมยี่ดักเบิ่มตอนจับก็ทัศเสอาคลายคลายนี่ตามเบอร์ก็คือเมียนโยโต้ไอ้ทำมันยิ่งเมียนตัวสกอลเปียครูนไอ้เราหดเราดอกซาธาตุ่มก้มได้ยิ่งแต่ครูนไอ้จะเป็นเสียไอ้นะวิโต้เต็มจริงมอตีนะเกี่ยวตัวซัวขณะนั้นเธอบอลนักพัฒนาเชียร์ขอไอ้บานเตอร์จะเป็นเสียไอ้วิโต้จริงใจไว้เนี่ยไอ้วิโต้ไงม้วนเต็มอภิสัยเคยวิโต้อภิสัยตราดังหายนั่งมันเหมือนยิ่งเมียนตัวเปียครูนไอ้นะอดอลิงมั้งนั่งไงเลือบพลังให้ตายตั้งออกมาสอนนี่สไลเอ็นนาซาเวซานเอ็นนาอ๋อหายนั่งนั่งตายตั้งหัวย้อยนั่งวิดโอเมียนเต้ดอกเกฮาตัวสู้เต้เมียนได้พัฒนาเมียนได้ทักลุนไอเสียอาณาขอนคอนเทอร์บอลคอแซงนั่งดับเบย์ไข่โลเมียนออกปะในสายตัวเกียร์ขอยตัวบานตราจีเสียแล้วยังจะวิดโอเมื่อต้องออกคดีไงมนน่ะนั่งเจียโยให้ไอ้นั่งไงมนโยมาเจียโอเมื่อนั่งเจียโยให้ไอ้นั่งอ๋อให้วิดโอคลาสนักกีตาร์ตั้งบาสิกานานุการนัดดานุสเอ็นนะซาเวนิซาเวนุกนั่งไงให้คิดถ้าด้วยแต่คะแนนนั่งยังให้โกดอมแต่สำนักโกดอมด้วยแต่คะแนนนั่งซาเวนิซาเวนุกด้วยแต่คะแนนนั่งเห็นยังดาวเกฮาตัวสู้ทั้งเมียนได้ท่าครูนไอจีเปรสเซอานะกีถือบนก่อแสงนั่งดำใบเตาเจียนมกตัวจีเปรสเซอาบับปันนั่งให้มันนู้ชื่อนั่งชื่อติดโอเวอร์สลักได้ชอยิ่งให้ตาตาดูตัวไฟคุ้มเลยนั่งไงนั่งไงจังบันทมาทาบัมบัดกอดมวยกับเวลอ้อยปนละอ้อตันติ
อตันติเปันแต่อ้อยตมนุอัดยลตุบอัดกอดนั่งกอดกงตะตัวเนี่ยเซนติเอ้อยตะลับใบตะปะกายเจนกุ้งตะตัวติเตปูเทียดเวียจังปองท้าสัตว์โลกเต่าพเนียดอ้อยเทียดยังถึงจังชื่อได้ทะเตเทียดชื่อนั่งเวียจังเมื่อสมัยเปรียมานะเคลียร์คลาสเทียดชื่อตัวชื่อใจล่ะนั่งอ่ะตัวชื่อเจียมปูกะไอ้จังยังถึงจังชื่อได้เตเทียดชื่อนั่งเวียจังจุ่มเนื้อขมิ้นพเนติเนี่ยจังมันอังเล็กกระทะ blind faithหลังเฟนนั่งประทาจุ่มเนื้อเงื่อนเงื่อนเวียงเงื่อนเงื่อนงงจุ่มเนื้อนั่งบัดโยหัดพอเลยมันใหญ่เตะบัดโยเตะแล้วนั่งนั่งดีคล้ายตัวชื่อโกตัวกระรุกโกดีกระรุกโกการทำตัวดีเลิกมุ่นยืมโกเนื้อดึงตามเฟลนั่งแหลนติดท่าเห็นตัวจกดึงโกถือชี้จุนจกดึงไว้งอโกเปรียเกนะบัดท่าโกนั่งดึงตามเฟลจังนั่งชุบแลนนั่งหล่อโดนลูกโกนั่งกอดดาวจริงโกต้องอ่ะเกิดตกจีเปรียเป็นตะกรงนั่งตึมวันชั้นนี้เด็กกิโยโกจิงปีกรงจิงปีรถไฟบาโยโกจิงปีกรงแต่เฮียนโดยเธอรถไฟหาจะมันโยจิงแบนบ่มจังปีจุนไว้งอจุ่มเนื้อเห็นไหมโกกุเปรียนั่งไฮโลวินาธาโกดอมบุยปองได้นั่งดอลกอโกโดยคนนี้เปรียบเปรียบจังโกนั่งดาตามเตะจังตื้อปีจุนกิโยมาหาโยไอมาโอโกกันนั่งโดยโลกเราบันบาดจังอ่ะแล้วโลกยังตัดบันบาดนนเดียวบันไอซีจังโกดิจังวันธาหยาบแต่จุ่มนื้อไปตอนไหนไปตอนนั้นไงยื่นตัวทากีเพลมะตีมพอดยื่นนั่งไงเนี่ยเพลยื่นดังกาปิดตื่นในยีปรับมนุษย์อัดดังอ่ะปนแต่มนุษย์อัดดังเฉินเชียงยื่นตีบมพอดนะยื่นนั่งไอ้เถ้าทมองบอกมนุษย์ถึงออกคะแนนนั่งจังบันเนี่ยปลายตัวสนามวิจิตรมุ้ยกฐาแนนอมประโยชน์ปรับมนุษย์หลงงงตีบมพอดเนี่ยแนนอมเกนึงหนึ่งเต้าบ้านกีธาเนี่ยไอ้คือชีมนุษย์หลงงงไปจะไปกีเต้าอ่อยนั่งอ่ะแต่เขาโดยกาเลปีดามแล้วยังทับแผ่นใดแต่แปดจังไอ้ดอนเนี่ยปลายเกลัวเคยทับแผ่นใดมูลอนาถานชูดแต่มั้งแผ่นใดหนึ่งไอ้ดอนเกิดทับแผ่นใดวุ้นอนาถานชูดตีนะเขย่าจังกาปิดนั่งเหม็นเจตแผลตัวกิโยนด้วยนะงี้ได้ท่าสัวบัดครวนแล้วนั่งมันดูลงงงนั่งตั้งสลับมันดูจอดพอยอ่ะโดยสมัยโพลโพสกีปลาอ้อยสำลับเนี่ยเช็ดดังกีปลาหนึ่งใช่กีปลาหนึ่งลงงมันนึกลงงงไงนะตัวสกอลคนทำลายนึกใจเหรออันนึกใจนั่นก็บ้าแต่บ้าปรางนั่งไงอันพระสรบมองเตี้ยแท้นึกไปเลยมันนึกขโมยโจรกระไดมันนึกเนี่ยโจรกระไดใส่โจรกระไดมันนึกนั่งนึกจะมันนึกทอมอ่ะได้ด้วยก็มันนึกเมียนปัญหามันนึกเมียนปัญหาให้แบบเป็ดกระทำใส่ประสาทอ่ะไอ้ไอ้ผมเธอไม่เอาเวกสว่างนำคือหัวเปลี่ยนมาสมศักดิ์สมศรีจบไอ้จบปุ๊บนั่งหัวสกอยเยื่อเว็บครบที่ไอ้ตัวสมขมอยประไทยมันเตี้ยนจังตั้งมาเจ็บปลาเวตัวแขวประไทยมันน้องมองไปปุ๊บเว็บครบกลมประตูอันนั้นยังเกินมั้งประเดี๋ยวแต่ตัวแขวเตี้ยนนั่งครบอดจัดนั่งไปครบอดเว็บอดนั่งไงจังเย่เย่ได้มันสมองจะมือปุ๊บนั่งเว็บซ้อมมุกไอส่วนยามวยปองทักมิ้นโยไอตีเต้นัดเทมีสารนังไอยังวัดทอดตีจีตีปังตีระลึกยมประกาศรณ์แม่มันเมียนลายเมียนไตประพุทธเจียมจักรจีตีปังตีระลึกดับประสาระบอกยมไอเต้นัสัจจะไว้เจนจะยามแมงกะเลียงส้มเสรีสัวสไดจะยามแมงกุลโจเมียนประกาศนาโดยกิริยาโปลนูเปียสัจจะนี่สัจจะขณะนี้โจลติลดจะกงนานในยศสมมุกไอ้ยังเสด็จมนุษย์จัดอัศมะต่างหากยังแปลเวตุเมียนเตียนมาสมมุกไอ้ขึ้นเสด็จอัศมะไอ้เนี่ยนั่นเนี่ยอัศมะจะมวยปุบปุบคือเย่เย่ดังตะมองก็เมื่อเตี๋ยหอได้มาเตี๋ยหอท่าประเดี๋ยนั่งมุ่นหนึ่งจริงตัวแข็งสั้นยาจมูกไม่เวทั้งไม่เวไอ้คมผู้ไอ้เหืองจังจังช่องมันตกประเดี๋ยประเดี๋ยเต้ชื่อบองจอนชื่อจ๊อปันขันแต่จริงปีเตียนติดลบเตี๋ยตัวกี่ยี่มวยเตี๋ยนะโอ้ยอยู่เป๊ะนั่งเมียนนั่งไอ้เต้ตักยืมคือตัวจูกเนี่ยนะตัวบานมาวิ่งกินจริงจีนมวยมวยโยจัดประปวนดีนะประปวนนึกเมียนนั่งชอบอะไรเต้ประเดี๋ยอันละอ่อนนะจังปะได้นังสมอไงสมออัดจังเย่ๆแต่ฝ่ายกลุ่มปะองถ้าขมิ้นโยสัยเตี้ยเตจังแต่ปีปะองตื้อตุบอนสัยเตี้ยนังสมอไงสมมุกหายกลุ่มนับเปียนน้องนับเปียนนังช่างไงหาย
ดำไปนับเปียนได้มากัดว่าตัวตะกัดอันนั้นจริงนะเจ้าพระองค์มันสนใจอะไรยังไม่องค์ผมใบองค์อะไรยังไม่องค์ผมใบคือเพลาตรองเพลากระดาลให้เจ้าตัวอินได้ตัวอินโดนนั่งอันนั้นจอมเพลาอ่ะการน่าสงสัยต่ำนาอยู่ให้อุติห์อ่ะแล้วยังถอดดาวตัวนั่งอ่ะพอปุ๊บปรับยืนท่านนั่งเพลานั่งตรองอ๋อจะดาวตรองจะดาวกดนั่งอ่ะคือเมนวัตเมนระบบความจักครูแต่การน่าสมบากวงกระจอบันติจประมาณทั้งไงนี้เตียงในขนมสถานในวิจุปประพุทธศาสนาก็โดยเจ้ากรรมวิธีไปหยบนี้คือมีการพอลพอนำคณีเลือกล้างแต่ตรงจมูกหนึ่งบุกกลพร้อมแต่ตั้งครูนทาจิประเสียตระดังยามจมนวนก็เกยสบายจัดริรีดาวชาแต่เพียบวงเวงในมูจมนวนท่อมในจิประเสียในคายเซมรีบันตอปีเข้มกนาบานทศกัยกะในสถานในปัจจุบันศาสนาดาวปอมจักรูในพระมหาวิมลธรรมนั่งก่อโลกปราบดาวธรรมกัตกรบองสมจุยกัดกู้เรื่องต่างอ่อนนั่งนั่งนกก็มีเข้มกนาปกรูสมโนให้บัญชีผมได้เป็นมันดังจิกัดยังไม่บาสันจีนำบุกโกนุเมียนเมในขังกลายนั่งทอมผมอะจังกรันตายสับสายประเกณฑ์จิมเรียบจูเนียร์เนียวไม่บานจะเรียบทาคือเจียมเปิดเบาประสับสัดมันแมนจิกาปฏิปรัวหายังเมื่อแต่และขณะก็มันกลัวจิระทลาเด่นโดยจีเอาไปส่องกรบบูจีทวายบังกลมวันเตียโดยเชียงกุยรับลอยเปรศเสียถึงกุยรับลอยอย่างถึงได้เลือบหลังโยประตัวบูจีให้บาเซนจิตเปรเจ็บกุลอาสิเบกเลยให้พระองค์มันจับจมเปียเถิดดอยเลียบสการะอย่างโนราเลยเด่นเอริยาบดหนึ่งการทวนี้คืออาทัวเอาดำลายพุทธศาสนาและจบอย่างคลางเด่นเจ็บเสียคือทัวเอาปวดบริษัทได้กลมปงใจวงเวงนั่งกันใจวงเวงบันทามไปเตี๋ยใจปัจจัยยมกันนะก็นั่งเลือกลางดำใบประเกณฑ์ปอมจากครูจ่อมาเตะตรงจมวยนั่งกาคลายให้กาปกะบาสันเชียพิโคอาจัดทายเชียอุตรมนุสธรรมปวดปัจจัยบุคคลนิจเคริเวทายประกาศครูนอย่างนั่งตายังอาจเปรียบเทียบหาโตนั่งกำรัตนาพนาสาธุเต็มเด็กชมประกาศนานั่งก็ในเย่ไปเรื่องจังจังก็ตรึกบานกิขังชราดายปนแต่ดอยซาเกิดสิกได้สกรบบอกปิจิจุนยึงยึงรวงวิบัตินั่งเวชราญกระไกรไกรเลยนะทำไมยึงเนี่ยถ้ารูดปีรบบอกแต่ขมังเงิดมาเริบบานโดยสอบทั้งไงนั่งเวซอมนะแต่เมียนกาสำลังเบอร์เนียดอยเมตตาสำลังเมื่อเนียดอยกะรณาปัญแต่ตุยตัววิ้งสลบไปได้ขมายเยิ้มมันเสื่อมเมียนกาอบรมฉันแม่ตุยจีสมบูรณ์เนี่ยฉลีดออกกะตัววิ้งอันนั้นแกหายผ่าไตรเงียดฉลีดโป่งไตรขนงทรงฉลีดบันดาโกนหรือใส่ขนงกบนฉลีดดอกตะเปียงเตียดกึดใต้จันนั่งหนังคาดรุกตีกันเลยไอเรื่องแดกะนาบานเลือกลางกับใบไม้นี่บทตัวจิตชมประกาศนามันในใจก็ยังดังกูแต่ดังทาวิยังไม่จ้าสำหรับปิจิจนราชรามปนแต่ชีกระไดบารอมระบอกยมประกาศนาธรรมะคือการมันเจ็บมันดังระบอกพุทธบริษัทยังระบอกขมายยังโดยความเนี่ยปัญญลความเนี่ยแนะนำปีแห่พอเวลาหายกิเลสแต่เปียถ้าบนบนเมาหนึ่งนะกิโยเปียหนึ่งโยเมาก็เหาะโยเมาไปเช่าหนึ่งให้มันเม่นแต่กันไหลดังมวยเตะเข้มกันนะทำไมเกิดถ่าตัวใบบัดมันเนี่ยดังบ้านก็กุ้งเมียนเนี่ยใส่ลางเตียดปีปลุ้ยปีปลุ้ยเมียนมนุษย์จีจราอ้นได้กลมปงรองแชมออยเก็บเบามนุษย์เบาบอกบ้านปลุ้ยแต่เมียนมนุษย์ได้เก็บกูเบาจราอ้นประสันจีเบาบ้านก็มันปรังเบาต่อตัวเตียดได้จังวิธีซะดอลละอบอมพอดนั่นคือถ่าทำมากระทึกต่างหลายกู้โยจะตกแดดปัญญาปัญญลพิหารพอลกรรมพอลนั่งอดชิบะอดชิบะถ้าแต่ยังเตากันไอยังเตาชื่อไอยังเตาเละไอช่ำกันนะทำไมมันดังท่าเตาหนีใหญ่อย่างไม่ตรึสได้จีโก้หรือบ่เยิ้งคือท่าชิบะล้อนะมันบาดใจชราในแต่เปียกรรมพอลนั่งหรือก่ออัตตาให้อัตตาเอาเนื้อเท่านั่งคือท่าคลุนตีปังบอกคลุนแต่ตุยตัววิ่งยังอัดเมืองคลุนไอจิตตีปังซะเอาชรูลเชริมตึงเนี่ยทมตึงเนี่ยโต
บ้านจะเกิดจะแต่บอกบ้านนั่งได้สายคลานั่งจะจิตสลับตัวเวียนประพุทธจิตสายนั่งอัดดังพองอัดดังแต่ให้บอกเกิดบอกมันบ้านเติบจมไหลไปยื่นไปอัดดังจึงดำไปกลุ่มเอาเนี่ยบอกนั่งเวียนออกกาชราอันเวียตัวแต่ปัญญุลปุถะบริษัทยื่นเอาญุลทัศน์จิตทัวสัยจิตทัววิบรูไปชราอันเพลิงมหายจะรันเพลิงมาให้ติดตัวปู่ริษัทน้อยนะตัวติดตัวปู่ริษัทน้อยนกตัวติดตัวทำมึกมาปีนี้ตัวติดตัวทำมึกมาปีนู้ตัวยี่ปีมันดังทับประมาณเพลิงเลยยี่หรือยี่คลาเกะบอกดังประมาณเพลิงไงแต่บรรทัดก่อนนั่นตัวมาปีเอ๋มาปีโทนั่งเชียบอัดดอกดวงเฉดก่อนในยี่ปีสระบถั่วคือกดจองบ้านแต่อันนี้สองคนน้อยก็น่ะถือบอลจังบานตุยนะไอ้บนโลกเตถ้าไม่ซาทุตุนจังอัดได้โยปัญญาเย็นนั่งตุกเกิดเตอันอีสองวิมีนปิดปั้นยังสู้ถ้าให้ไอ้บานเว็บบานจังอุตีห่อตีห่อถ้าเอาสมบทนั่งจิตเตียนกาจิตนานะมีนรูปสะอาดวัตโตห่อตะวันตโตให้ไอ้บานเถ้าบานรูปสะอาดเมนเจตธาเลยมาปีไอ้มาปียังอ้อยพูดสั้นตื่นเนี่ยเด็ดตีอุติหะดิลูกซองเฉียงเก่าตั้งเอาเฉียงพ้องบอดสี่สบ้องจลอมแปดเบื่อลูกสี่ซองชีวะทั้งเบื่อทั้งเบื่อสะอาดวิมีรูปเรียบเลยเนี่ยอ้อยเรียบสะอาดนุ่งอ่ะสุนซอมตกนองเฉ็ดแต่บ่อยยังไงเนี่ยพูดนั่งประเดี๋ยวสอนถิ่นทั้งเบื่อบ้านรูปสะอาดอันนั้นโตเป็นละโตหาวเตะอ้อยใบชั่วท่าอ้อยกลมหลังเบื่อซอมแฮดบ่อยเฉียงมันดูอดใบมีกันล่างอ่ะเอากำลังตัวเนี้ยดัดตียังเวทสันซ้อมมาพูดกำลังนั่งตกอ่ะนงสันดานบ่อยเยอะนะอันนี้ซ้อมเวียนเมียนปันเดสุธาเฮดไอ้บ่าวเวทบานจังฮะเอาทัวจีเตียนเอาทอมมาเตียนนั่งบานนกปัญญามันบ่าวเวียนปัญญามันดูละเงิดละง่วงยังแผลต้องไปเจยังดำพูดเจไอ้เกย์ยงกันนะในเย่ละโหดกรมโกนเจ้าเกย์เจเด็กยงกันนะใครได้ปันแต่ยังมันดังทัดตัวไกยังไม่เต้นเนี่ยเด็กบ้าเต้าให้ตุ่มนุ๊กได้แบบบ้าเต้าให้นวดเต้าไอ้ขมอโจลยังไกแบบรวยรวยเต้าหมูอัดเมียนโคโยคูขบาตัวเกิดพนังจือละเอียดชงตะมอนังจังเดินในใจนี่ไอ้ในใจดักเตือนปวดบริษัทแดงไล่ได้ก็ได้ไอ้ทาเมียนกะหนังสนับโทนี่นะกู้แต่สนับปีปลัวปุ้ยไม่ชาแต่แทะเมียนกรุ๊ปเนี่ยต้องอ๋อกลมทานเนี่ยละง่วงกลมทานเนี่ยเจริญดอนน่ะให้ปุ้ยจุ่มเนื้อนี่ถามเมียนกรุ๊ปนี่ต้องอ๋อปัจจัยเนี่ยคลาหนึ่งมันตอนจือเรื่องไอ้นั่งมันตอนจูบปัญหาเรายังสะมันเลยได้ทำมันจือไอ้ซ้อนนู้นไหมดาวตึกนองตามพลอยตึกโลกไม่จอดจูลือสมเลยไงมันผมใส่บอลในบอลนู้นอะไรนั่งไอ้เมียนใส่ยตีปังหัวไหนอัดเลยปัจจัยมันตอนจูบปัญหามันตอนไหนชื่อชาวชื่อลงงงชาวนั่งตะมองปีมดอัดไอ้ชื่ออยู่ไปกี่ท่ากรูนี่ปะกายเตอวิชาวจังตะมองวิมีนปูชาวจังจังชีวิตนั่นคือจิตการดาดาตรงเมียนแผ่นตีเรียนคลาตุสดับคลาตุไอเนี่ยคลาโฮยขมิ้นเปรย์แล้วสมัยอะไรนี่เนี่ยทำไมสาวเนี่ยโยมนู่นอเมริกันนู่นบอเต้แล้วจะสดับทัวเฉินเปย์ไปเรียนมันสมบูรณ์ด้วยเนี่ยสกมาเยิ้งเต้กิสดับทัวไปน่ะไปบักลานตัวทัวกาจะตามแดงลานเฉลี่ยติ่งโดยเจียปโอนปรอปีเนี่ยนู่โลเวลทัวกาเมื่อไงตัวยุบมองไปจกใบโกนโลดมองดับเจียงเหมือนบานโจสมัยตอนแต่นึกแต่ชลิดมาเพลนนั่งทัวดึงเพกทัวทำไมมวยกัดด่ารอไงถักเมียนตันเน่เลยชลิดเพลนทัวสดับประดาไอ้ประดาคือมองปีกาชลิดไอ้นี่เมียนเปย์ตันเน่เด็กเทรลอดดังไอ้รวยเต๋อบานกี่กับเหอทีนะนึกเปย์ได้ยังหลงงงเนี่ยบอกสบายจัดนะแต่บางยังเจ็ดดังโยดังปีแฮดพอลกรรมพอลทักไม่ปีแนบบอกยังแบบวิซ้อมมาเมื่อได้ตั้งวิโตกี่ดาวจอนนั้นต่อเมื่อต้องมุกเมื่อต้องซ้อมตะกี้จอนยังเหม็นบ่อัดดังชอลเลยมาวิไออัดสนับแฮดพอลทัวแฮดพอลนั้นมันสนับเต้เถื่อบนไอเสกตะกี้ประกอบซัวตาจานั้นยมเถื่อเถื่อไอใจบนยมเถื่อเถื่อไอเถื่อเถื่อไอคละมาวิอัดสนับให้อย่าไว้แต่ทำไมเนี่ยเย้ต้องเพี้ยฉันไปเจ็ดตับตาปอล่าเรื่องอาชีพเกย์ยังไงเนี่ยดักนอมเพื่อฉันโยศาสนานั่งโยเตอร์เพื่อจิตดอลเลอร์ชมกันนะทำไมในเยปิกาปิดไปจะแต่ปะปอลเกินนั่งไอ้มาที่จะขังขันอาจารย์ในมวลโลกนั่งก็กลมช่องเนี่ยเย่เย่ขึ้นไม่ดังเย่เย่เฉินนั่งเพื่อเฉินจ้องมวลโลกนั่งตัวสัวจ่ายมมวลโลกอีน่าหล่อจ่ามวลอุปยมพองไอ้จ่านั่งจ่าคลาดเลยโลกวัดน่ะเตะหอดาเกิดเกินมาองปีเมินยังดอกไอ้กอดกลมช่องคลาดตั้งแต่กอดมวลโลกน่ะอดอ้อยกอดอดมวลก็ต้องมวลแต่วัดน่ะกอดบานลอย
อันทำไมดังจีบเพียบลูกซองได้เงียบโยมอัดดังปึงด่าจ้าเนาะสายบนครูนไอ้เจริญตุปึงตะเกยมอบไปอัดสนับจึงจึงวิธีบอกปลายเย่เย่ต้องเวียนเฉินนะเหมือนตาตาน้องมาเนี่ยด้วยคบตะกันไรนะบอกจังจังเวียนซ้อมตาการปีใบโรยฉน้ำมุ่นนั่นนะเดาทามันเมียนกาบซับไซโถอ้ายซ้อยจังมันเออเมียนเจริญโซเมียนเจริญจังปนเมื่อมุกเต๋อคละเมียนมันเอออัดเรียนสูตรเลยปนใต้เป็นเออขนมอาจมเนื้อเนาะบานเสด็จสู่เสด็จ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 นั่งเมื่อจังมันยังเคยอย่างเชบะทาเนี่ยได้บำเพ็ญประพุทธศาสนาไปอดเมนศาสนาดตีเลยคือเนี่ยได้ชโรกรมดับโบลศาสนานั่งให้กุมติดตมองจังอติฮอธาเลยเนี่ยยังตกบัดมาเนี่ยดังบาทอติฮอนะสุธาอ๋อมนุษย์เบาอ่ะทำอ๋อเลยนึกตะเมียนยังปีมุนใบลูกตาละงวงตาลูกตาละงวงขยมอัดใจไอเต้ปะอันแผลไอเธอจังตาคณะโยชมุปะอันยมเลียบเลยโอ้ยใหญ่ใหญ่ตกโบเชียนบันทมาตะเตตาหนังบันละงวงเดียยเต้ละงวงใส่ก็ได้เอาแต่โยเปียถับบนมาแดกพิมุกเบาใหญ่ใหญ่บานหนังอ่ะเบิดตู้จียังบัดเนตระดังคลายคลายหนังบานมันเนตหนังเมียนปีเนตต่อติดหนังเมียนใบเนตต่อติดเอาแต่ขมายังนละงวงจังจ่ออัดรวมสระดับทั่วเดียยปีสระดับทั่วขมายังโยจะตกแดกเต้เอฟเชมกันนะทมาเห็นหลับใบจังเต้แต่ทาตือสำได้ทั่วต้องเมียนเนตสระดับตือเมื่อไปซามันเอเต้เป็นวิเคราะห์สมดาเตตามโรงบอลออดเมียนเนี่ยสับเตยีบิตุกตามบอลตามตรกสายจนบอดนั่งเคลียนตะบบอดเลยโรงบอลก่อนนั่งโรงเตก่อนนั่งซีจกอูออนนั่งเคลียนก็รบเองเตเตอตกโทสำคัญพอนะให้วิธีเบาสูรนะปรับการเปิดในมือเยอะจะตกหนักเตตัวอย่างโดยเจนอพนมงกการปีบนดับชนะมุนเนี่ยภูมิเนี่ยนอภูมิบอกเชื่อมกันนะธรรมาภูมิกันนะเมียนเนี่ยชื่อใบบุญเนี่ยวันเดือดลือหลับใบท้ากลายนั่งเวปกายคือเวกัดโดยปรามุนอกุมอิเมอร์สัตนำตึบไอ้ยังเต๋อหนึ่งรุ่งพนมนั่งเวเมียนทมอมุ้ยกับโวยมาโดยดอกมันอึศใดยังให้เวเมียนตึกเฉียบมอสระต่อต่ออันนั่งแกหาแต่ตึกดอกมาได้ทลายเนี่ยจึงือเต๋อแกอ้อยหามอต้องพรมพิษโจมอต้องให้แกแผลท่าบลูคูซัวท่าทูอัดอ้อยชายท่าทูตะวิ้งนันแอซัวก็ได้ทูถ้าบานทูเว้ยเอาชลัยถ้าทูบ่ถ้าทูอ่ะนั่งบานบานไปจีบ่ถ้ามันชลัยตั้งไว้อัดจีตามหมดเด้ดอลเลยก็ตลบมาดอลภูมิสกุลเองเอาเนี่ยเดิมมรงตื่นได้นั่งมาสู้ไหมจ๊ะตั้งปีตื่นนั่งไว้ไหมทูลือแต่ทูจ้ะเนี่ยได้เตรียมตื่นตั้งอ่ะตื่นหอบมือเนี่ยไอ้บานโยมเปล่าโยมกันนะทำไมสู้กอดนั่งกอดมัดเพะเฮาอาตื่นอามอกันเนาะก็สู้ถ่ายไอ้เจียงไอ้สู้ดองนะก็ลือแต่ทูปนไอ้มือตั้งได้จิตงอไปนะมันก็ท้อไอ้ขมิ้นตัวทูไอ้เต้ครูแกเอาทานจังไอ้ยางติดทานจังตัวเอาขวานุตัวเอาลุยโดยขมิ้นจังอ่ะกาปิชนามกาปรามในเย่ปีประบาดทอมมึกจิงกับไซด์มอลกับดักเลงกับดักสำเลงเนี่ยกับท่าทั้งไงตีประมาณไงเป็นโบรมัยนั่งใบดาวมวยจูบนมุกแวงไฮเมียนกาหลังเงิดไปให้เจียมมาสุ่มกังตุ่มไรนั่งปนตะโกนกาวกุมเพย์ใบดาวมอลเปล่าไอ้จังทำไมเราเรียนนมเป็นนะมากอดไงใครตกจะเมื่อวิสัยกอดล่างไอ้นงคุยนึงอ่ะขมิ้นใส่เนี่ยเพลิงเนี่ยตึกไอ้หน้าตามกระแสนึงไอ้กันลือเพลิดมาตั้งแต่กับห่อตั้งไปมาเนื้อซามันเลยปนปราบเย้ยก็ทักกลุ่มเย้ยบาปกลุ่มเย้ยบาปอ่ะเมืองไอ้เปรี้ยโอ้จบไอ้ไอ้ประบาดทำมึกชามนานก็ใครตะกายจบไปพนมมอเย้ยไปเย้ยนึงโยกันนัดซอต่อไอ้ดาวจอนตั้งไปจึงพนมมาดอสกโนเตสนาจะลังจะลังยัยปีช่วยปฏิเอนาในราดิโปนายโยชมอราดิโปนั่งมาบานปีเลี้ยนฝึกล้างบาดไอปีเลี้ยนกาโนเฉินอ่ะยังมันท่าบบบมวยนั่งบานมันดังทนงจังประเพณจังประมาณตีด้วยเฉินนะฮะนะเฉินนะฮะนะวิธีสร้างดอลล์อ้อผมพอดนั่งคือส้มสนมโปอ้อยประซองถึงอ้อได้จินเนตเตสนานั่งไปยายไปโยนไปหัดพอลกรรมพอลังวิชบาลังแต่ไปจีจนยังเมียนกายเจ็ดดังโยดังเนี่ยเบาเนื้อเอาหางเฉยไงโอ้ยแต่ละงงจังจ้ะเนี่ยเบาเนื้อแต่เมียนหางเฉยอย่างโดยดึกนุ่มงกแบบอย่างดอกติดตามตอนนุ่มนุ่มงกนั่งตึ๊บบัดไปนั่งมันเอาไอ้ใส่ปลอกสัตว์เนี่ยนุ่มไอ้ใส่ปลอกสัตว์เนี่ยนุ่มปลอกสัตว์เนี่ยนี่ไปจืดนี่จืดหอบเมินเนี่ยกรุบแค่กรงมาเนี่ยควันดาวรุ่ยเนี่ยขวะมือเคยเนี่ยกวนยัยหัวปุ๊บปุ๊บเพิ่มมันก้าวท้องยังไอ้เนี่ยเบาการสมัยชนามเก่ากุมวยเก่ามันเปิลละนั่งศาสนาเยซูหมดเบากระมองสายโอ้สายอาปอบวิสุนั่งก็เป็นในประเทศได้สายปฏิจกรรมโลกไม่เอเวนจีเนี่ยบ่มาเปรียเนี่ยกู้ยัยรวยเนี่ยทลองสดับลือเนี่ยควันดาวหวยเนี่ยชื่อการนั่ง
คือมาบักเวทีการนู้นสตาร์ทยี่ปีไปชี้ชวนเข้ามาอย่างนั้นเมาลุกตักลุกได้หอบมือเนี่ยเชียงเกี่ยวกุมไกลาเดียดคลาหันเนี่ยจึงือชื่อจุดงอปก็ใส่เมาได้ลุกโกลุกกระใบเห็นไหมดาวโจ้ตัวก็เอาโจ้ให้ไปจำหมดคลาหันงอปนั่นนั่งชื่อจุดงอปงอปนั่นนั่งนึกไปเฉินไปดาวโจ้ตัวดั้งถ้ากิจุยเปล่าให้ตัวดั้งกิจสับตัวจีเอาโจ้ชื่อเผาเกตัวเผาเกนึงจุยดาวเคยมันนึกชื่อกันนะชื่อสลับกันนะสลับดิ้งกุบลูกไม่ไอ้วันใส่เกนั่งรถลางแลนไปเลยช่วยส่งต่อนทำไมนมไปหนึ่งยังมาทับบมบัดบานมุ้ยมันตั้งทัดจริงประมาณมาบอกตีเตะยังบทมาเลิกมันเอาหาอะไรชื่อประเดี๋ยวดังช้อนะปูไตรเลนุกุบใส่บอกเกนทำมึกนั่งกับหมกใส่บอกเกนเนี่ยโยชมัวราดิโปนั่งกับหมกใส่บอกเกนฉันนำนานเนี่ยเลนเขาเธอประมาณทำมึกอ่ะแล้วเขาไปจูเลนจูหรือไปดูแฉเนาะยังตัวกูยัวเขาเอาสไลด์ดาวเธอบอกว่าทอมมักเราไปตามดานตั้งเนี่ยเลยนะเขาไอ้เธอไม่คือเมียนแต่สนับอวิชุลอวิชุลบัญชานั่นนะยุลปุตแทงสารนังกระชามิโนอวิชบามือยุลเปียครูนไอเนสโซนอวิชบามือนัดเทเมสารนังอันยังวัฏทอดตีอัตเมียนเตจิตติปังวักยมเมียนไตปุพุจิมจ่าจิตติปังตีระลึกดาวภาษาวักยมประกาศนะไอเต้นสัจจะว่าเจเนี่ยเขาต้องไม่เจียมเมียนกันแล้วส้มสไลซูสไลจะยังเมืองกุลจูเมืองดอกยังประกาศนะโดยกิริยาโพนุเปียสัจฉะนี่ให้ซ้อนในยาจมูกเปรย์ให้ช่างให้ตับเด็กตับกระดาษเป็นดั่งนั้นเมื่อในธรรมะคือมอปีอดยลอดยลละมั้งนั่งช่างช่างวันทานเนี่ยเทศนาต่างหลายนั่งยิบยิบให้ปอลอ่อยยัดโยมยังยลเว้นมาคือเบาเลยบ้านผู้เทศนาอันนี้ซ้อมอันเมืองปัญญาเลยเพื่อนเจ้าทบานเจ้าเพื่อนเจ้าทบานเจ้าเก๊กที่ทานช่างได้เนี่ยอ่อยลอยปนัยบานต่างไหนปนัยนัดทานซัวเนี่ยปนัยนัดบานตัวน้องโดยตะคณีขณะยังวิอัตเมนเจตนาบ้าปนบยังเตถมตาอานิสองนั่งวิอัตการปัญญาได้โดยเย็บปีหัดพอลตุบใบนกนองอานิสองนั่งก็ถึงเย็บปีหัดพอลเลยไม่มาเวียนจังไม่มาเวียนจังโดยคอมเรียนจังปกติเจแต่ไม่มาเวียนเจทำเอาวิคอมเห็นอานิสองบอกการคอมเรียนวิเจจังวิซอมจังจบเสียตั้งวิเจไม่มาเวียนเจทำเอาวิยังงูตึงอานิสองวิซอมตัวตามหัดจังนะปนแต่เมื่อปองนะเต้นดนตรีปูโลกโจลเตอร์กับไลน์นุ่งกับไลน์เดลองการในการที่เลิกไหมนั่งจองทาชมุกเนี่ยนะจิงลอยติ๊กบานตันในตัวจิงลอยเฉินบานตันในถมนั่งด้วยกินยายอันซองนะแต่นั่งด้วยบ่มมันปีเมื่อใบเมื่อตัวลาหนึ่งบานตันในที่ผมมุ้ยนู้ดเตวดาหนึ่งทานตาบัตังไอ้ถ้าโจทุกที่เมื่อเชียร์เชิงตะบ่าวก่อนทีมพ้นเมื่อเชียร์นะอัดเชียร์เตดอดเชียร์เตปนอ่ะไปงบนั่งขโมยบอกก่อนได้จิงโลกนั่งยายอัดบานนะยายมันบานนะมั้งเราเปลวอัดจีอัดไอ้บางกอดดอกจมือเชิงมาเวงม้าบางลูกไปโยนตั้งบางกระทะฉกเชื่อก็เหาะเมย์นึงไอ้ปนอปีใบเมินอะไรบ้างไอ้แต่ฉันลูกน้องตัวเฟอร์สลาปังเรียนเขมรนั่งยังเฟอร์การเมย์ไปหยอดนั่งขโมยเฟอร์ตั้งแต่กันนะช่วยลูกคอมนายน้องนายน้องเราช่วยสมานาช่วยเหาะเมินโดยคังนกได้ช่วยบางปีโดยดอลล่าบางทวายจำเมย์โคประคอยปีลูกนั่งทั้งออกุนกอดเตอร์แอนโมตันเดอร์เตอร์อ่ะปีโรยเด็กกัดโจสแลนนั่งตึบบนเปิดปกติผู้กัดยลกัดอ้อยโดยยลยลทางเขมรนั่นนั่งวิอัสแลเรียนการนะเพื่อสแลเขมรเรียนบานปอดจุ่มเน็ตดังอ้อยเขมรเอาจุ่มเน็ตดังบนไปย่อยเวงใช่ไงนะดังบนเมนเตนนั่นน้องอ่ะสมนุตีมวยมนุยงกัดเมาดำใบอ่ะวัยโอ้ยเนี่ยกัดเมาเขมรดังชอลไอ้ดังทาดำใบไอ้ได้เขมรน่ะดังเลยเวลากัดเมาดำใบไอ้นั่นเขมรไม่น่ะดังเลยกัดเมาดำบงเมนแต่มวยกดคืออ่ะวิกาดเมาปีปุยอดดังเธอไม่ดังแต่แบบยังเจตเวนิชัยเตอร์ท่ากาดดำใบงอปจังนึกว่าบ้านปูตีบังพอดในกาดคือสลับปีกูคนนี้นะกาดสลับดำใบในกากาดนั่นคือสลับดังตะมองถ่ายจังแล้วปนขันถ่ายตัวซัวเมื่อคนเขมรไอ้กาดเมาเธอไอ้งาไม่เป็นไรเจ๊ใช่ไหมนั่นถ้ากาดดำใบไอ้นั่นคือกาดนั่นน้อมตกเมาตะมองมันใส่แต่เรื่องกาดนั่นปนแต่นกเป็ดได้คมลางเตะได้เจ็บกระทาตาชีวิตนั่งดำใบไอ้ดำใบไอ้อันนั้นวิจิเรื่องมวยเตี๋ยอันนี้สมรู้เมียนต่อตัวเตี๋ยได้สนุตีปีตายังเรียนดำใบไอ้เรียนดำใบเจ็บนั่งดำใบดังเรียนดำใบไอ้อันนั้นเถาซัวได้ผัวทำมันดังนั้นมาเก็บบอกบานนู้นดังดังเก็บบอกบานเด้ปองซัวไปเคาะแต่งหลายได้มันเลือกพิเคราะห์แต่งหลายบางเมียนกิสัวท้าให้ไอ้บานจีเนตแต่งหลายโจลโมเรียนเนศาสนะปรมิจารยะโทนี้ตาเนตแต่งหลายหนึ่งเชียกอปัญหานี้โดยมัดเด็กพิเคราะห์อัดชลายเตบอปิดเปรียงดอยจำร้านขยมเปรียงแต่งหลายเมียนเปรียงเชียมูลบาเปรียงสำแดงขยมเปรียงหนึ่งตัวตรงจำตก
บ้านปองปราบเบิ้งจังเนี่ยต่างหลายสนับจ่อบ่าวเมียนกิสูเนี่ยถาให้แต่ไว้บ้านจีเนี่ยต่างหลายจูหมกศักษาเนศาสนะปรมาจารย์เยทโทนี้เนี่ยก็ใบเพียกอปัญหาโนถาการได้ยื่นเจริญลาศักษาเนศาสนะปรมาจารย์เยทโทนี้คือดำใบกำหนดดังเนศิกได้ตกการนัดดังตกให้ยื่นบรรทมอ่อนในครั้งตกได้มันเนี่ยหัวไงนั่งบ้านจะยื่นเจตัดเท่าทั่วให้ม้าปีมันดังท้ายชีวิตนั่งรัวเนศครั้งศิกได้ตกเจตัดสบายเต้เจตัดฮือฮาเต้จังอันนั้นวิจิตรจมหนอยมวยดูเปรตจังให้ได้บำบัดเป็นนิดถ้าดำใบจังดังแต่ชื่อไอ้บ่มดังแต่ชื่อไอ้พ้องเชี่ยบานไม่กัดมันจังเป็ดนะตัวเป็นนัดหัวจีอ๋ตัวเป็นนัดเมื่อคลั่งเวลเลอร์ออดคอเลสเตอรอลนั่งเวลล่างออดอะซิดนั่งเวลล่างออดสเตอรอลปัญหาต้องอ่ะเป็ดนะเป็นนัดคือเป็นนัดโรปัญหาต้องอ่ะอย่างนั้นเป็นการศึกษาเนี่ยคือศึกษาโรธาตาชีวิตนั่งแบบไม่บางเวียนจังอ่ะดำใบกำหนดดังสิ่งใดตกอันนั้นบอกคณะจีการจับประเดาไหมจังเบอร์เนี่ยดังตะครุนไอเมียนตกให้ไอ้นั่งเวทรโรเพลจังไงตะโรเตียทาตาประพบตกคือใส่คือตอนนะฮะไอ้ยอดอ๋อวิวลจังตอนฮะโรตัวโรสิกได้ตกจะสอกเมียนอัดเมียนปนเมียนไอเนี่ยตะโรเตทเฟอร์ตะโรเตทเฟอร์เมียนเมียประเดประตีอะไรอย่างเมียประกอบด้วยองพรำใบเพราะค่ะจังตะบงเถาดังตะตกสันไอตกนั่งยังเมื่อตกตังปีนรัวตังปีปลายเดริชาโนสโรไกมนุเตวดาเมียพรุ่มต่างอ๋อสุดแต่เนิร์กน้องตกดังจังนะดังจังมันดังแทะพบนั่งมันกวนเนิร์กแต่บางคนดังทันรู้ตกนะมนุเวสบายมนุเวมสบายเตวดาสกอันนี้มันชั่วถัดดังตกเลยดอกแต่ดังแทะขนมโลกสันในเวียนี่ก่อนไรนะก่อนเมียนตกได้อันนั้นบัสกอลตกเมนเทนเชียเตตกตกปลุกเชียปลุกกำเนิร์กจังเตวดาก่อนเมียนเชียถ้อยวัฒนมันเมียนเจรีมันเมียนเชียที่ก็ปัญไตช่องบรรจบเนื้อกรอมอ่อมแนกในมรณะตกเห็นไหมตกดอกปีกองยังรอบเตอร์เนื้อเตวดาก็เมียนจึงเอียดจึงอ้อจัดปัตนาดอกบ้านนำบ้านโดยจัดนู้ดแต่โตเนี่ยจังตกปรุ่มชุบโตจัดอ่ะนู้ดโดยสิได้สกสงบปัญไตเนื้อขนมอ่อมแนกในมรณะตกตกนั่งเคยโดนหลังจังอ่ะให้เจ้าบุตรสนิยังคือท้าอ้อทเวนเจ้าตัวแบบบาเวนเจ้าเจ้าทเวตัวเปรียนนอมแต่เนื้อแต่เนื้อแต่เนื้อท่านนักวินาก็เวนเอาแต่นองตกยังได้อันนั้นมันสกอตุกเมนเทนแต่บางคนเคยตกขณะกิจปีแต่เนื้อแต่เนื้อแต่เนื้อเทมันสกอตุกเทดูสกายเกซี่ยังสกายเกซี่เวลละหม้อจริงปีขนมเมาแต่หม้อจริงได้กรอมเกลละหม้อนะอันยุรตเล็กเลือกเรมาดอกขันบานปูตัวนั่นได้ใช่ไหมเป็นละหม้อเนื้อแต่ละหม้อจังดอราบนาโรคเวมันเจียตุกได้แต่เนื้อก็เวละหม้อได้จังเต้าเชื่อกันไรหรือก็เต้าเชื่อบาโรคนั่งสำนูติปีอ่ะสำนูติใบสุธาตาเยิ้งคอมเชียเยิ้มปรังปรายทัวกาสเงียสับไงดำใบไอ้ดำใบหัวลอยกะแม่นะดำใบจึงจำชีวิตปีโปรไอ้ชีวิตนี่ชีมกรบัวนัดแทคันแทสมาตกหาตกนานาสมาดอยคันเหมือนเมียนไม่บรรทัดตกนานาสมาดอยคันเหมือนเมียนรูปคันเวทเนียคันสัญญาคันสังขารคันเวียนคันนี่ตกปลัวไออัตถะปัญญโยลอย่างที่บ้านท่าตกปลัวกาตุ่มนกบ่มรงจังยังสไวโรตรอมสัมบัตินั่งดำใบไอ้ดำใบตุ่มนกบ่มรงคันนั่งนั่งเพื่อกาไงหัวลอยนั่นนะอันนั้นจังตาปั้นแต่เมียนจอบถึงปั้นนั่งไงเมียนต่อตัวตีแต่มันดูซับไงเวทจอบถึงปั้นนั่งหัวซีเมียนแบนเมียนเตียเมียนสบายเมียนไอ้จอบถึงปั้นนั่งแต่ชีวิตใส่ชีวิตเหมือนเถ้าจอบเป็นดังไงนู้เมียนต่อตือตีดตมรมตะบานเตะตมรมตะบานโกนการนั่งมัจจิเรจิตมอดอลหอยเมียนจอบถึงเป็นดังไงคลำตอนบานตมเนยพ้องนะเมียนเนี้ยจังมันจอบตรมเป็นดังเลยนู้เมียนต่อตือตีดจังแบนลุ่มนับนี่กาปะได้บัดระบอกยืนถึงออกเหนือนั่งคิวิเซกเรียเวียนนี้เมียนประโยชน์ใจเฉียบใบติดแทะทอมิกัดแทะปลอยาวคือประโยชน์ปัจจบบ่อนเต้าแต่ประกอบการเงี้ยดอยศิกดายอุสาเชียเยี่ยมดอยวีจะนุ่มชาจีเวะปรามเห็นไหมกล่าวปีปรามนั่งเธอไอเธอต้องอ้อยตัวโรยบานปรังจูงก็ได้เธอใส่ก็ได้เธอใส่ก็ได้ปองอัดเมนสสารเนี่ยเชียร์เลยรหัสดาวปองเปรียบเทียบถ้าบรสตรีไอหนาการนึกกำลังกระมมเมียนกำลังได้กำลังเชิงปิงบริโบมันปรังปรายโรคตรอบสมบัติลูกเปรย์จัตุรเมนจัตุโดยกบจัตุขนมบังเด็กริ้งตึกอัตรัยจระเจ้าหายตัวเธอไอบานติดบ่มปรังปีขมิ้งเปียนาได้ปปุตอ้อยยังตัวจิมนุตุนสาวอัตเมียนเลยจังมันเมียนสำนัวมวยกิธาตาเนี่ยการปุตสนาปะปอลสติตะไกอัตผู้เตมปีกาเลาะบองเตปีกามันลบลวนเตปีเตอาการทัวตามทัวบอกอ้อยปรังนะขณะกุมอ้อยลบลวนจังบานบอกเกตปนังนะ
ให้บกึดเมนเทนเนี่ยการสั่งเมนเทนบ่มปรังการสั่งการเนี่ยได้แต่สาสั่งล้อเมนเทนว่าตัวจะปรังนะผู้สังคมหัวง่ายว่าตัวก็หอบันเทิงการเงินจังมันดูสมัยเนี่ยการสั่งเราการในยังอีกจังตัวจะปรังปลายเมนเทนบันเดสาสั่งการวิ่งใจตัวเองได้นะบันเดยังใจโยตัววีบองเต๋อโอ้โหใส่ใจมาปูมาครัวนึกซีปันดังมันเหม็นเนี่ยเหม็นจังคือเนี่ยไปย้อนไปจากบ้านอุทานสัมปติออยปรังปลายอะไรประกาศเยซูบอกองท่าตาเฟอร์ไม่โรตรอมสมบัติบ้านบอกองท่าอุทธาตาวันเตเตถนังเนี่ยนะปรังไพรเหมือนคลายกระดาษเหมือนคลายติเจมันเอาไอ้จังสมัยเนี่ยนุปจิโรตรอมบ้านตรอมบ้านมาเฟอร์ไอติดอารักสัมปติอ้อยไทยรัสซาตรอมสมบัติอ้อยหล่อมวยติดสมัยชีวิตาใจวีนึงตามเมียนตามบ้านมันเอาไอ้ฮือฮาหันห้อยหัวหายให้นึงก็เลยยันมันตัดตาอ้อยแสบกุบมันหล่อมดล้อนั่นคือมดได้มันนอมยืงตัวฝึกบาปปั้นแต่ยืงบานซอกบานสรุปโดยซาตรอปโดยซาเมียนตรอปโดยซาชายตรอปโดยซาเมียนมนุษย์จิตติสลายในจงเวกล้วนมันกรุกรอนเตะนี่คือประโยชน์ทนะกล่าวแต่เราแต่เฝอมันเราเมืองไงเราแต่เฝอวันต่อปีปันดังให้คือชีสัมมันจุนตูเต็มปีพบโลกเกียรติฝึกบานตูใบมันเมียนกับพุทธพอเกิดเธอบานนะตันดังใบประพุทธก็บานได้ใต้ประพุทธก็จำใบเตาประเดียนได้ได้กลมดำใบกลมอ้อยกิโยจะล้อมท่านเนี่ยในการทัวนั่งอัดผังเธอคะวังเตาประเดียนนั่งบนน่ะปันได้ปองท่าบ่ตะปันนั่งรูปนู้ดำใบแต่ซีจอกปันนั่งสัตว์ก็ไปเจได้ใต้มนุษย์เตาเถื่อไว้มายานได้เลิกปีศาจคลายสลับโรคอาหารคือท่าเจปันได้มนุษย์นั่งเตาดังเตียถ่ามนุษย์เหม็นสัตว์เตะปลุกชีวิตนี้มันทัดเทตุบายยังคอมปรังอะไรบานวิลาเฮก็ด้อยบานใส่เฮก็ด้อยยังมันไอ้เนื้อตันนังบานอยู่ติดติบันติดติดนังตรู้อ๋อสุดปีตันนังตีร้อยเปสลับจีเปลอ๋อกรรมสุดจังเถิดดังท้ายชีวิตปันนังมันกรุกรันเตบันต่อปียังไอ้รู้โดยครูนไอ้เฮยยังตรู้ใจสิกได้สกดอลเนี่ยดอกตีดอกแก้เถื่อตีนเขยอดมันตรมแต่มันเบียดเบียนเกเตเราเรียกซาสิกได้หล่อคือซัลมีนซัลมีนจาเกะคือการเลียบองนั้นซัลคือสิกได้หล่อได้เราถือจาเกะไม่บันเทียนจาเกะพอมันดักเตียนเนื้อตนนั้นเทียนเลียติดติดยังเลียอ้อยเรียนเลียอ้อยเตียนปันได้อ้อยเตียนนั้นตื่นจิตจาเกะมีนในท่าเตียนนั้นเรียนเทือดอยมันเตรียมเตียสัยมาวิ่งปีพรุ่งติดติดส่งไปชีวิตส่งไปได้เชิงส่งไปปวนเยิ้งนั่นไงปัดเยิ้งนั่นไงก็เท่าตันเลียได้ขณะเลียข้อปีอะไรบกกลอะไรบกกลหลุดเลียเตียงเนื้อมีนจีวิ่งปันเยิ้งก็เลียได้งอบเลียทั้งอ้อฉันกับบ้านป้องดาจาเกะเรียนเละเอาปัญญาคมเอาสนอสนายกรอยเรียนเละนั่งจาเกะดำใบไอ้ดำใบเป้เดี๋ยวยังเตาเละเมนเทนอาชิดงอบนี่การน่าออดชอบจมเปียนั่งตรอบสมบัตินั่งใส่ใส่ตึงอ้อชัดเวสละวิเซลบ่าวเตาทานสู้รุ่ยยังไงไอ้ใบชัดปปวนอันปปวนอันตรอบอันตรอบอันเวนเอาไหนเวมันเอาตะกายน้องเยอะเตาเมนไอ้เตาเมนสดตะเตาเมนกาสนามอโยลอมปีหัดพอลในจีเวทเตาเมนปังเนี่ยนั่งเติบชีวิตนั่งพลื้อสว่างบุญนั่งไอ้หาท่าประโยชน์บ่อระโลกสัมปรายิกัตถะเพราะยาวชีประโยชน์ได้วิลนึกน้องไปพบมันหล่อตัวพบหล่อปันได้ไปอัดเตียงติดฟังไปจงคอยฟังไปโยธาไปอัดเตียงติดนะเมียนเตียนเมียนสัลเมียนจาเกะเมียนปัญญาเมียนสัตตะนุ่งอ่ะได้ยังโดยทายังหาแต่ทุบบนหัวไงนั่งปันนั่งไปอัดเตียงติดเลี้ยปีมนุษย์ตัวเทวดาเลี้ยเทวดาตัวพรหมอ๋อปีพรหมมาเทวดาทะเลมนุษย์เดือดตื่นรู้ตัวแปลกไปเวิร์ลจังอ่ะขนมสังสารวัฏฮะนั่นคือนกขนมกองสังสารวัฏปันแต่บ่มีต้นเวทขอนบานติเมียนต้นเตียนสารเพวันนี้นั่งเวทขอนบานติปันแต่สำหรับเนี่ยต่างหลายนะได้เมียนปัญญาเย็นคลางลางบันติมาปองทะเนคือเนี่ยอันนั้นก็นกขนมโตได้เนี่ยได้อาจิ้งจำครูนไอรู้ดอยโถนั่งหล่อหายแต่ตอนหล่อนะเต้เราเกิดทายชีวิตเมียนหล่อสำหรับเจี๊ยดนั่งเมียนเจี๊ยดประตอบเตี้ยปันแต่กลุ่มเพลงอาชีพประตอบติดตุบใบบานรอไม่กระด้อยกกุ้งแต่วิลกกุ้งแต่อ๋อดูยนห่อจังตุบใบห่อพอดได้กระด้อยกุ้งต่อสั่งเด้เมนอตชีวิตตุบใบตัวเทวดากระด้อยต่ออ๋อตุนไปเทวดาหมอหนึ่งวิลจังฟังท่าเมียนกับลายมุ้ยบันเนี่ยต่างลายมันโจลเช็ดอาตัววิลจะวิลลาวนุ้งอ่ะคือเปลี่ยนเด็บเปลี่ยนปะระมัดทะปรอยาวยังเพื่อการดำใบอย่าไว้ชายอ๋อยใครมาท่าดำใบโรตรอบจริงจังจีเว้นั่นคือการเงินนั่งจังปัญหาขณะตีบอมพอดในชีวิตตั้งอย่างไม่ติดอันนั้นโอเมียนสนุต่อติดเลยตีบุญตาตีบอมพอดยื่นตัวตัวบานอ่ะไวเว้งบางยี่ปียื่นบานไอ้หม่องขมิ้นบานไอ้เด้ออัดบานไอ้ต้องอ่ะปีหน้าก็อัดบานไอ้เด้อแสดงมันใจกระหับประเดี๋ยวกองไซได้ยื่นกึศตะกี้เมียนทอปเมียนทอปนั้นได้แซ่แต่เจ็ดจันน้ำจำท่าอันนี้เวียนเมียนนี่เมียนนี่เมียนนี่อ่ะแล้วยื่นเมียนเนี่ยต้องอ่ะเนี่ยได้ลุ่มเมียนไอ้ใบงอบเว้ย
ตรมแต่เด็กลวกเมียนไออาจจุงกายอยู่สอบคลับเฮ้ยผักล้างหัวขูดเตียเปรียดตึงครูนไอเมียนอังกฤษนั่งไปอยู่สอบใจเฮ้ยอันนี้มาสลับหรือก็ทะเลตันนี้ตันนั้นผักล้างหัวขูดเตียเปรียดเมียนสอบไออัดเลยตีบมพัดเมียนบานไอเตะเด็กแท้ไอนั่งไงคือเราเลือดแต่กาจองจำไอแล้วยังมันจำไปในยึดดอนมนุษย์สลับไปมนุษย์ได้บัดกาจองจำอ่ะทำไมตือโอสลิตกเป็ดมนุษย์ช้ามันเนี่ยนั่งกอดดอมสินในทำเมียนลุยฉลองเนาะปนแต่ดอนละก็บัดกาจองจำตือดาวเลอสู้ท่าสู้กอดมากอดเมียนไอเมียนไอเตะคือโยตุนจำนองนั่งเวขันโยลอยกอดนั่งโยมอเพอไอเป็ดแต่ปนนั่งคลุนกอดนั่งอดดังทำเมียนไอพองอันนั้นอัตตอนสลับเลยกรณ์เตะบัดสัญญาบัดกาจองจำทำเป็นไอ้คือจอบหมอกยังรบบอนเอาทางแถวยังโทนยังปะตะเต้ารบบอทางอ๋อตะเตะปะปวนปะใดยังเสือตะเตงอ๋อแล้วยังจำทำปะปวนยังชิมหัวไอ้ได้ใส่ไอ้เป็นนองเมียนกาจองจำสัญญาจบบัดสัญญากาจองจำนั่งเตะใส่อันเมียนไอ้แล้วยังบัดจำสลับเนี่ยคลาดเจ้าทั้งจำไม่กลมดังเชียดบัดดังเชียดแองกาวยังโดใบบนชั้นน้ำจำอ๋อพลิกอ๋อไอ้นั่งไอ้มุมแต่จุดลงเชียดที่ไปซ้อมตะพลิกยังไงทำไมจูบบองทมทำไมนั่งบองโปรทำไมทำไมเจริญเลิกการยังโนโตใส่ก็ถ้าก็พลิกอ้ออัดจำอ้อเลยยังยังสุดทัดบานไอ้ถ้าอัดบานไอ้เดี๋ยวแล้วสุดไปแต่ทำไมครูนไอ้มาจ้างสำเร็จใหญ่เตอร์นั่งสำเร็จไปยังสมก็ถ้าสำเร็จขยมปัญจิงปีมอดตึ๊บบัดเลยวิมินดงมอดนั่งนะเคยเนี่ยคลาดยัยดอลเมียนโรคไอ้มุ้ยกอลดาตึ๊บยัยเลงการ์ดแล้วสำเร็จมุนตนาบานอ้อดอลยัยเลงการ์ดนั่งสู้หาสำเร็จมุนตนาบานอ้อถ้าตะวิจิ้งพอตะเวบัดจะใส่ก็ได้จิ้งพอตะบัดตะหม่องนั่นไงเมามนเหม็นบัดนะเด็กยิ่งจับดำถ้าไปเวียตุ่มเปียสีกรับขมิ้นบานไอเด็กเนี่ยน่าก็ขมิ้นบานไอเด็กสุบใบประกันไม่ก่อขมิ้นบานไอเด็กวิมิ้นปริปกัดคือสิ่งใดประกันนั่นไงแต่อ่ะประกันน้องไอบานไอก็อดเลยปนั่นมันใส่นั่นไอหาท้าสัญญาเว็บปลาระบบสัตว์โลกจำข้อสมข้อข้อก็ตะดาวมันเนี่ยแต่ยิ่งโยมเลิกจัดจิ้มมนุษย์นึกแจ้ให้ตัวเมื่อโกนขมิ้นวิชลูกนี้ตัวเงียบยมดังตาขมิ้นชาวขณะเรื่องใบลบใบล้อชลูกนี้ได้เหมือนนะให้ยังเจทุ่มดึกโคลกชลูกแต่มวยปอนคลางเตี้ยเจขมิ้นชลูกเมื่อแต่ชกายน่ะคำขมิ้นเมื่อแต่ชกายนั่งเมาไปไอ้บรรยงเคยจากขมิ้นนั่งชลูกนี้เวมตรึเมาไปกับรัดยังเมื่อตัวยังปูเชียงแต่บารีบอกก็เมื่อยังปงแต่ดามขมิ้นนี่นะโดยตะเกาตะดามขมิ้นน้องปกวนยังผู้วิ่งบ้านไอ้บ้านไอ้เต้ทีมพอตัวใส่โดยทำไมตือแต่มันลงไปเคยกินเนี่ยเมียนเนี่ยเมียนนั่นเอาอ่ะเวลาทมแม่จางงอบบัดนะเคยไอ้ดอมเคยออกยาไอ้ปีมนกัดสลับบัดปนยี่ปีอ่ะรวมจะรวมไอ้เวียนเอาจังอันเป็นบ้านไอ้ฟังเนี่ยตืออันเป็นบ้านไอ้ฟังแต่บัดตือไอ้บ้านเพื่อไอ้ตือเชี่ยสามไม่เวียตัวแต่เพื่อไอ้ตือเชี่ยมัดจ้าคือใจรำเละรำบอหนังดอกเนี่ยดอกเตะนั่งตือเชี่ยมัดจ้าไม่บ้านท่าเชี่ยมัดจ้าดูจุดไหนดังจังจุดไหนดังบ้างยังยังแจไอตกตะขนมคล้วนหรือก็สำหรับดำรงการระบบชีวิตบางยังปนนั้นงอบตัวจับอ้อมมองแต่บางยังบานใจดอกเนี่ยดอกตีอัดงอบไปอันนั้นยังกอดบานไอ้ได้ปนได้อันนั้นเวียงอบโดยกาตระดังระบบผู้ปดจังบางกอดเมียนบานไอ้ได้แต่บางบานใจการนั้นบานใจเวียงงอบตีกลุ่มนึกอดดอมมากระเตะจมในดังกาตระดังระบบผู้อังอัดสลับตีนู่นโอ้ดอกไงยันยมมันเพื่อไอ้ทมบ้านเพื่อบานติดตัวอุติฮาร์ดยันยมชื่ออุปธรรมศึกษาเรียนสูตรอ๋อตามวัดตามมารามชื่อกอสร้างในนุกไอ้เจ้าตุกเจ้าขอนบ้าเจียงตุกอัดไปยาวไอ้ประธานตุกอัดไปยาวนั่งอ้าวบ้านไอ้โกนนั่งบ้านไอ้โกนน้ำได้เซฟแผลได้ชิมหอยไม้อันนี้เตียงนี้บ้านเกี่ยวมรดกบ่อไม้ได้โกนนั่งเซฟเอาจังเมียนั้นมาวัดบัดชิมหอยติ้งบ้านนี่ฝืนระบองไอ้หัวตาหมกเกยทิศแล้วระบองหางเขาเมียนน่ะโจ้เลยเนี่ยเมียนเนี่ยไอ้บ่อใจไอ้โกนเละเลี่ยมเละเลี่ยมพระเจ้าดังได้อุดเกย์ตะขยมใจตอนโกนไงนี่ดอกมือตะลาหรือก็มามือตะลาหรือก็มาปั่นนั้นได้ก็ได้มาเจ้าดังเนาะแต่มาโจมบนวัดนี่ตะอัดประกาศเรื่องจังจุดไล่ทลายทลายทลายบานไอ้นั่นนะอัดบานอันเป็นบานไอ้แต่ซอลไอ้นั่งไอ้เจ็บบานด้วยซอลกลุ่มนึงซอลตอนมากระเตะซอลจุดไหนดังตะปูไอ้เกย์ไอ้ซอกใจไอ้เกย์นั่งไอ้เจ็บจังแต่สมัยมาจ้างนั่งกอดบานเลยเดี๋ยวเราจะได้สั่งกระดิ่งจูนานจังสมัยลูกสาวเลยลูกยุติไม่ได้ตายไปสองจุดไหนดันนั่งเว้สองนั่งตีแพรมรู้มั้ยเจอนั่นนะตีแพรมจังอ้อยลูกครูปนโยลตรองจุดไหนถ้ารู้ดำใบซีซีดำใบรัวฮะน่ะนั่งเว้ไอเขาคะแนนได้รู้ดำใบซีนั่งดูชิลูกยังเนี่ยเคลียนตะเตียระมองเคลียนเจโรไอ้เด็กอ้อยตะเคลียนเตียระมองบ่มันดื้อยังวิ่งคือเธอไม่เอาแต่บานอันชงันเนี่ยเดตีงอบไปงอบเลย
ดาวตะซีดำใบรั้วเมียนในแต่บริโภคได้เมียนสมาร์ตได้บริโภคได้เมียนสมาร์ตได้นั่งไม่ดำใบเฉาอันเตียดเมียนดำใบตรำตะโรซี่โดยนักนองกาปิจารณาเราบ่บาปไปเฉียดเฉียงจังหันบันดาบาดเอ็นราดเอ็นบันบริโภคให้นองไงนี่จังหันใบบันดาบาดนี่อันบริโภคดำใบเล่นโดยขมิ้นเนี่ยสก๊อตตีดำใบอ้อยการปลายสมียนเนี่ยโดยเนี่ยสวังปัดดาเลยก่อตีดำใบอ้อยโพระพองสมบอลโดยเนี่ยเล่นดับบั้มก็เต๋นั่งตะไตโดยสตรีขนมโบราณก็เต๋บริโภคกำนัดตุกดำใบกำจัดบ้องเดเวตันเนียจ่ะคืออักเลียนนั่งกำตะเคลียนอดเลยเห็นไหมดอยมีสมาร์ตได้ยังบริโภคดำใบไอ้ดำใบกำจัดบ้องเวตันเนียจ่ะนั่งดำใบกำจัดเอาเวตันเนียทำไมมือเตี้ยกำอ้อยเวฮอลจ่ายไปดำใบไอ้ดำใบอ้อยเอริยาบดเตียงบุญนี่ประพฤติตือสรุลเอริยาบัดแตงบัวนั่งนั่งปปเรตุสรุปดอยจึงหันบันบาดนี่ยังบริโภคโดยเช่นชโมทะบริโภคดอยสเตสมาแต่ใดปีพุทธอัดบริโภคเวคเลียนอัดบริโภคเวรุอัดกายังบริโภคดำใบไอ้ดำใบกำจัดนาคาเคลียนดำใบกำจัดนาเวตเนียยังบาดชโมสารายทวดกาเนกุเรบันยุลคลาหายอัมปีอาเวตระบบเปรตสมาสัมปุตហើយក៏លើកពីចំណុចមួយទៅនិយាយជាមួយនឹងអ្នកលេង Facebook ដូចគ្នាអំពីអាវាទព្រះពុទ្ធដែលសម្ដែងថាបើគេជាមនុស្សអាក្រក់ហើយក៏ទៅជេរឬក៏ទៅវាយដំគេនោះយើងមានឈ្មោះថាអាក្រក់ជាងគេទៅទៀតតែគេបែរជាថាខ្ញុំប្រករណាអាក្រក់ហើយយកលេះការពារមនុស្សអាក្រក់ទៅវិញតើខ្ញុំប្រករណាអាក្រក់មែនឬក៏គេមិនយល់ពីអវ័តនេះនៅក្នុងសេចក្តីនេះព្រះអង្គសម្ដែងអំពីបុគ្គលអ្នកខឹងក្រោធដូចជាបុគ្គលអ្នកក្រោធចំពោះយើងហើយយើងក្រោធទៅវិញអ្នកដែលក្រោធតបនឹងអាក្រក់ជាងអ្នកក្រោធមុនពាក្យនេះអាចយល់ទៅបានទាល់តែលើកចិត្តនឹងឲ្យខ្ពស់បន្តិចលើសពីគំនិតសាមញ្ញរបស់យើងរាល់មនុស្សដ៏អស្ចារ្យទាំងឡាយមនុស្សដែលជាគំរូរបស់មនុស្សទាំងឡាយមនុស្សដែលគេលើកថាជាបុគ្គលដែលគួរគោរពគួរយល់ជាតម្រាប់ទាំងឡាយគឺគេមិនយកមនុស្សណាដែលយកអំពើខុសខើយកនៅសេចក្តីអាក្រក់ទៅសាបព្រោះនៅក្នុងសង្គមនោះទេគឺគេលើកតែបុគ្គលណាដែលយកតែសេចក្តីល្អនាំសុខសន្តិភាពទៅដល់សង្គមមកជាឧទាហរណ៍មកជាតួយ៉ាងសេចក្តីអាក្រក់យើងដឹងថាសេចក្តីអាក្រក់គឺជាអ្វីសេចក្តីអាក្រក់គឺវាផ្ទុយពីសេចក្តីល្អអាក្រក់អីខ្លះអាក្រក់ផ្លូវកាយអាក្រក់ផ្លូវវាចាអាក្រក់ផ្លូវចិត្តតែយើងអាចនិយាយបានច្រើនពាក្យថាមនុស្សអាក្រក់ហ្នឹងជាមនុស្សធ្វើអាក្រក់ជាមនុស្សដើរខុសផ្លូវជាមនុស្សវង្វេងផ្លូវជាមនុស្សឃ្លាតចាកអំពីធម៌របស់សពរោះបើយើងចង់ស្រោចស្រង់មនុស្សដែលធ្វើអាក្រក់ដែលដើរខុសផ្លូវហ្នឹងទី1គឺយើងស្គាល់ផ្លូវទី2នាំគេឲ្យដើរមកត្រង់ផ្លូវបើយើងឃើញមនុស្សធ្វើអាក្រក់ហើយយើងយកសេចក្តីអាក្រក់ទៅស្រោចស្រង់ទៅយកស្រោចស្រង់មិនរួចស្រង់វាអត់រួចយកសេចក្តីអាក្រក់ទៅដាក់វិញឧទាហរណ៍ចេះឥឡូវអ្នកដតីហ្នឹងកំពុងតែនិយាយពាក្យមិនល្អដាក់យើងឬក៏ជេរប្រចោលយើងអីចឹងទៅយើងចង់ដោះស្រាយជាមួយអ្នកហ្នឹងយើងថាកុំអោយវាខាន់បើពេកអញ្ជេរវិញហើយម្នាក់ទៀតឈរមើលឥឡូវមានមនុស្ស3នាក់កចាប់ផ្ដើមជេរខហើយខហ្នឹងក៏ចាប់ផ្ដើមជេរវិញជាមួយពីណាឈ្នះកជេរតែ10ម៉ាត់ដែរដល់ខសងសឹកវិញវាឡើង20ម៉ាត់ជេរឡើងអាកស្ងាត់មាត់តើគួរអោយពិន្ទុថាតើនរណាឈ្នះខឈ្នះអញ្ចឹងបន្ទាប់ពីវិនិច្ឆ័យរឿងឈ្នះយើងវិនិច្ឆ័យថាតើណាអាក្រក់ជាងខអាក្រក់ជាងព្រោះវាជេរច្រើនជាងមែនទេឥឡូវយើងឲ្យពិន្ទុមកបើកជេរ1ម៉ាត់ខជេរ1ម៉ាត់1ម៉ាត់ដូចគ្នាអាក្រក់ប្រហែលគ្នាបើកជេរ10ម៉ាត់ខជេរបាន15ម៉ាត់ខហ្នឹងចាញ់កហើយចាញ់ទាំងជេរចាញ់ទាំងអាក្រក់វាអាក្រក់វាមិនដល់គេបានជេរមិនឈ្នះគេនោះអាត្មាធ្លាប់ពីក្មេងមានរឿងរ៉ាវគឺជេរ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 ព្រោះជេរតគេវាមិនរួចគេជេរគេធ្វើដៃគេធ្វើជើងខឹងពេកហៅចដូនមួយមកជួយជេរអញចេះជេរ
chê tư chê mau với rô mà nước là ô không đăng về ọt khơi bởi vì chê đôi chạc này mẹ nế bánh tay bà sân bà mà nụ này dây bì ạc rõ mờ rột dưỡng dưỡng sọl phìm dưỡng cùng vô anh tù ruộng để dưỡng trom mình bán để xa dưỡng vô anh tù ruộng ruộng thầm mít kê chê anh nhìn nế kê chê anh vô tù ruộng đôi chê nơi không bệnh kia thả muối bệnh ông xâm đại anh thả cao chệ măng ạ viện thị măng ạ chị nị măng ạ ha sệ mế dê chạ tăng ốp bà này hòn tệ vê răng tê sang nẹ xăm mật tệ bốc cô nả chô tôi chọn dì cái đấy cao tục nông chật thả nâng ni chê ảnh nhé ạ cao chệ măng vô anh tôi rộng tha kỳ chê ảnh ạ viện thị măng ạ chị nị măng nâng ni chê anh ạ ha sệ mế nâng ni bàn vô cổ bỏ anh tư hơi vây răng tê sang nẹ sang mặt tệ pi rô bọc bốc cơ nô mình ngọp tệ vì nơi tê to kia bếp bọc tư vinh tầm màu anh chẳng dù anh tư rộng chê anh và căn thả anh ấy trừ bàn kỳ biệt biên anh ấy trừ bàn kỳ chê à kỳ về ở mùi tiết và ông thần đại thả ác cao chê măng ở vệ thị măng ở chị nị măng ở hà sê mê dê chạ tăng nu bà này hòn tệ vây răng tê sô bà sang mặt tệ bốc cô na mân chô tư chong sư kỳ đầy cao tục thả nâng ni ban chê ảnh nâng ni ban chân nè ảnh nâng ni ban vô cổ bọc ảnh pi rô bọc bốc cô nô rô mến chô tư sng ngọc rô ngọc vi chạp chô bà rưu ấy đành dành chân tư xâm rạp dương nâng miên sư kỳ đầy bọc căn khăn nâng vô bọc căn vô về một cờ nâng hốt nè khlap chân nâng quên á mau pi lợi anh kìm toàn thà chom lợi anh chè thà cao chân á dù mơ tập bạc luôn anh thòm bàn ót thảo việt là na đôi tên là na đúng không ạ vì bùa thù anh đó sau ta mà đẹp ban mà mình là tha tham ái đồ của anh bao giờ nữa con tây dừng cùi cất tích tấm bao mình chẳng nhẹ đợt tây thưa cọ nâng đôi chỉ nhẹ đợt tây bật lại đôi mình tên là vậy mà già dừng trong tổ liên chỉ mới đẹp bọc cồn nút về cuốn này thì vô tức xa vô tổ liên mền thế chưa bây giờ nghĩ liền đi có kịch đó là xong chỉ mới mình được có kịch anh vô tức thâu tổ liên về ta sẽ thàn được hiệp để dân vô tự cần thao tự liền khả nế nâng ạ bọn co ôi sẽ thàn được hiệp nâng cành tài bà sao lớn rước có cành tài áp ủ tì mũi nâng nó cành tài cực rích cùng hân có khăn dân nè lớ cùng dây bì rương ạ có dân dây bì sầm mây khẳng kỳ quên sầm mây bài bà rù phép khẳng kỳ quên ạ lớ nâng nó cực rích ạ khăn xôi ạ ôi phép ôi liền chê dùm phùm liền sao hay mong côi chật diễn mô phép sẵn ảnh vô tự cần thao chi hả ắt vô tức là vô tự liên khné thế vô tức cần thao vô tức của con tự liên khné thì muối việc căn tài có kịch hay có kế căn tài chọn cùng núm chỉ muối giờ giờ có vật lạ chỉ muối khné nằng mềm được mềm nhiều nhiều phần bật thôi chôn dương sân tài mà rồi tiền mà rồi còn mọi biệt biển anh đặc biệt biển anh ắt bạn mềm nè nè vì pru vô thể anh là hột cái chế nâng lưu bịa chế mà đai chế ở phố cả đôi bởi chế khóc bị anh ọt ấy nó tam xa tam ấy khoái cái chế khá nế lưu ta nhìn nhóm đang lưu đây lưu cái chế khá nế đây vẫn còn bà chô chứ mua anh nó không nâng á thế chế nó chế thôi vẫn còn bà chô chứ mua anh nó không nâng á đó ta lưu thả anh nóng tròm bà này cái đầu chêu món chứ mà thả sơ xê bịa thả và sân bà dương trong cây mà nô ạ cỡ đôi ông bơ ạ cỡ dù dân đang hỏi thà mà nó hạ cỡ cứ hầm bờ cỡ hay bây dân vô hầm bờ cỡ tới cai mà nó hạ cỡ dân về cỡ lơ kê từ tiết vì bồ ấy triệt đôi chân mà nó cầm cung tại bản lạ đôi mình từ sàm móng dân vô tức cực kỳ vô từ chia lơ khnien chẳng thằng ngày na nẹt nó vô phần lư sẽ cái đây là ở cả tụ bây dân chân nè đòi ca dân para cầm niệm kiếp sầm cọt cả đôi dân chân nè men phần nè nẹt nó ắt bàn vô pi sẽ cái đây là ở thế phơ ấy dân lên cao phần tai nè nó để tổ chật khăn là hột đò sạp cầm nông cầm cuốn cao tì vế rì cướp xích đây là o lớp đây bọn xua mà nhẹ đằng bồ này bong cái phần phơi cá xong đằng bồ này tham làm ở nơi cửa đề xua thả ba kê chỉ mình nuốt rõ hai dương tự chế rồi có tự vi sầm về đầm kế nút dương miên chỉ một thả chỉ mình nuốt rõ chuyện kê tự tiết tái kê thả nhóm chỉ mình nuốt rõ dục lấy cà phê mình nuốt rõ bịa thả mình ao dục ông bơ rõ tự chia lơ mình nuốt rõ nâng mình men ban đây thả cà phê thế nó lực ở tiệt họ dân khơi tiệt ruộng công phung tai bật lẹ đòi thuần ly đòi cương bình tử dân khơi thở về cực kịch nè dân cứ vô tức từ chui liên chìm ra còn không mấy nằng
kế có tháng phờ phờ từ thôi ấy như chẳng vừa từ cả thao từ chia về tôm nhớ kí thà ở trong thà phờ tác trong thôi đang phờ mềm có ấy từ chưa kí thà rồi có tập đằng luôn này nâng à rứa cả thà dướng đằng đây dướng bả lạ dướng cứ vô sờ bu mà liền chồ chồ tục ấy bả lạ tiền đâu mà tụng từ vô ấy à tức lo vô mà liếng từ liếng từ cả thao tôm liếng nè nè vô sờ bu mà liếng sa tạc rọ tao ngó vô từ cả thao mà liếng bả lo đấy dân đập cái đấy thì chẳng bền đâu ngay à dân chỉ ba hai thập lâu tôi có bông chân bông tôi tam nâng sau cái tháng đa tam nâng trâu thế đọ đa cắt từ na nó bạn trâu thì chẳng bền có ấy men đây thầy dân ở chỉ bạc luôn này men đấy ở chỉ bạc luôn này dân mình sầm khánh lơ lơ cái thà tệ nè chẳng tạo tục ổn đến thà mình sầm khánh lơ cái thà à cọ rứ lọ để sầm khánh dân đăng luôn ấy thà à cọ rứ là rương đi bà sân bà dân bàn riêng hơi chỉ vật dân nâng bị sao tam nâng bàn chục chế tiết nâng căn tài miền bà sân tập hiệp đôi dân nơi dây bì rút bà môn ở sập thân nằm chẳng hay bà càng là dân vô thân nằm dân vô một bà hơi về bàn chục chế mến nâng tớ dân bà cót khăn ông chạch thà rút bà môn nâng bất chế trầm trở thân nằm mâng bất chế phụ cài mến nàng chẳng đôi bờ đây bờ buồn chẳng tia hoa tầm mà nẹt khăng mà nẹt có bông tật khăng ấy đầm bay tự đo sải đường nắng dương ọt vô bàn nhà vô tự đo sải thế có chơi bờ chào khnề tự vinh tự máu đấy chứ mới miên kêu khla lời miên ọt bịa tha ca na mà nu ạ cọ dương vô dịch đây ạ cọ vô tự đo sải vì ạ cọ lời kê tự tiện nu cứ chi vị thi xa lọ bẩm phật sầm rạp đọt sai pa nhà hà hãy bên ban đây thà ao dương mình ao pơ thế cầm vô tham mình ao pơ nữa còn tại ao dương che sầm lăng mờ hai cà ao bên ngài dương đăng thành nhà đất tây thưa khó trâu túc luôn anh cầm ao khó nâng tìm mới bận tóc bị túc luôn anh cầm ao khó hãy trâu sầm lăng mờ rốt tầm đọt sai đầm bấy đó sai đòi sầm tệ vị thì đại hà thầy vô pa nhà vô một đọt sai nô nên rằng bây giờ tôi chỉ lo to tôn đại về ở miền tập nói sai thế tìm phật ra từ lăng từ la ca nương anh đây buồn chẳng này khăng tư khăng máu tìm phật miền xây dựng bật lên liền mình nói cho đặt sai nên lên cao từ hỏi viêm từ lăng từ ở kê chạy chê tăng pi sùng công cứu xa tôi cho hốt đo sùng công cứu xa thầm chú lúc này không vật không ở ram đôi khi nên chẳng đại ơi từ khăng riêng khuôn vô hăng xa từ pra riêng khuôn tích lăng từ đó rộng tích lăng từ đó khai bạn cho cái sai lớn không? Nè chuôn cá dương đừng chê đôi mình chạm bạch mọt tôi ở đây bánh hạt đồng vọt mùi chẳng tôi ở thà chuột nè đầm bay chê là nâng anh mình tự ná anh trâu tật to quá ruột non đẻ mình chành anh thế nâng hơi mặc kháng phật đất mê đầy mặc kháng phật đất mê đầy là na chờ anh riêng là na con trâu đầm bay chê nè từ vĩnh tử một tim phật vọt nó là lìa mà cái phơi hay phơi nguyên phai được mà thảm sợ mình à mình đấy dân chênh mà nuôi mà nè có bàn tay tích sầm bạc ruộng bà rà hòn lúc mình chưa chật chú thế rồi biết chanh rồi bà rà hòn đôi rương nè thầm lực rương rương bị khọ mà ông kì ua thằng sẽ đập sở rầy bọt mô cả liên bà ruộng bà nâng chưa tùm rôm sẽ đập nhóm nâng bà ruộng bà bà ná bà rà sát tôi sẽ đập bà sở rầy bọt hay nâng bà mô cả liên chưa mò sở xa ô lúc tê bà ruộng nè nè chăng lúc chưa tha chăng tha bạn sẽ đạp sợi bột màu cờ liên bờ ruộng của phần nắng sờ sờ phần nắng chớm bờ rồng sẽ đạp nhom điện đỏ nhiệt nhôm lửng chăng hề cất muốn ăn đi tây mà đong mất hay lốp riêng tầm mà đong xem bị chạm là hốt lốp riêng đây tấp phần mình là mình riêng đây phần mình đai rồng lấp đai rồng lấp còn đập bay kỳ điệp kề a sơn nè ai hơi chân tứ tầng là masaka hơi điệp tầng tế uống nước với ớt khơi tận được ớt khơi thế chăm là nghe tới nhôm chăm xíu lắm nhận nhớ 100 đòi xìl xìl lăng ta lơ kế hiệp một tháng nước với một khơi chăm là nghe chứ hãy chạp xùm ra nước mình phố một lực tiết chứ ngon lột nâng đòi là món chăm đòi lăng lơ kế bằng chọn thà ra món đặc biệt là nghe ớt cái thằng chăm dục á dục chăm cả đa triết chăm chết lư nhận nhớ xương nấu chăm là hồn mến phố thà bà rùa chiêng giờ đây bọt tiến đời chết lư nó ta tâu mà rồi ồ không cả để lâu nít bọc lắm mà mình các bạn ta uốt mình ấy đông thầm ồ đông đầy ạch cầu ấy màu rồi mong nên à rốt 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 tớ tớ có bài vật ớt lẹ chô là ạch bà quân tớ bà quân ạch bị đá mình bà quân ruôn tui chê ná
ปกติจิตลงได้ดัชเชอร์ปีต้องคอยจูบไปเลยลุ่มเมาเมียนไอถมก้อได้จังลือดาวบอกท่าไรรับประบอกท่าบอกท่าฝึกเขานิดปลายไอ้นั่งเมนเตอร์แต่เลยด้วยจิตมันก็ทรมตัวปลายไอ้จอยรู้แต่จองชนะเหนียวละรู้แต่จองชนะนั่งเทเลปกติไอ้แต่จองไอ้บันปองเลิศปีปีมดการที่จะรูปใจตัวผักตึงสระมุ้ยกอบจูนไปนึกสัตว์เรียกจะใส่ใส่หานั้นดาวหมอดาวไม่เนี่ยสัตว์ใส่หาตัวมุนตัวผักตึงมุนครูนายโจตัวคร้อยสัตว์ใส่หานั้นผักตึงรู้ใหญ่ดาวละไปครูนายดาวเต๋อไปกอบจูนสัตว์ใส่หาดาวเชิงวิสระนั้นก็เกิดถั่วก่อนในคลายอันด้าคือยันหมอดาวเชิงหมอนจังประกาศสังเครียมเออระบองใส่หายังประกวดขึ้นนี่ไอ้มันใส่หาเกิดที่อาสัตว์จะรุกลงวงในเบื้องดังงอปะมันถ้าเออประกวดก็ประกวดให้เกิดประกวดก้าวผมเปิลไงเด็ดพวกกิจจังดาวอวดปรับเงียบมัดเกยอ่อนมือเชนียสัตว์ใส่หาเนาะมันประกวดเพลี้ยมแบบเพลี้ยมงอปัดนะมันตกผมเปิลไงก็เกยดาวประบัวเด็กบานสั่งเงียบชิลุกกิจตาเพลอเรื่อยประกวดจมูกปีน้ำมันประกวดแต่ประกวดจมูกใส่หาไหนเตรียมจำต่องอปะหอยได้เพย์มั้งคลาสยังจำเธอไหมบานเมียนเงียบคลาสเกยอ่อนเยอะบอลถ้าสัตว์ใส่หาโจจัดสะอาดเนี่ยไอ้โจตัวปนีลงไอ้ปะกวนหอไงเตอร์ปนีลงบุกระปนีลงให้หมดได้หาทั้งไงปนีลงหมดได้หาทั้งไงเอาบุกระมึกสัตว์แต่ละมั่วเตอร์ไอ้เปย์ปะกวนตัวโชว์เลิกชอลไอ้หาปะกวนคนนี้เตอร์สัตว์ใส่หามเฮียนโจเจตเนี่ยไงได้เช่นดาวเปย์ปะกวนคนนี้ลางตัวโชว์เลิกชอลเลยหาหม้อยังปะกวนคนนี้ไอ้นกขนาดดาวมาจุดไปหาสมัยทับสอยโอ้ยได้เช่นเตอร์อัดบะปะกวดไม่มันโจปะกวดจังเนี่ยเออชเนียแต่เจ้าบันปะกวดเต้มันนึกอะกรอกด้วยมันนึกปลาไหลอัดจังอะไอ้ไปยังโยตุคำปลาไหลปะตะขเนียเยอะมันปลาไหลอัดโดยขเนียนั่งอะสกจัดตัวปะกวดดำใบชเนียให้ปลาไหลอัดหรือก็สกจัดอัดปะกวดอะไรยังเกิดเมื่อนะนั่งอะโดยมันนึกเจยังมันนึกจิงอัดปีหมอดมองอะอีคลันอัดเลี่ยมหมวนนี่สอยติดจระแต่ปะดอยชอเลยปนเตสิกได้อักเราะวิ่งไอ้ไปชราชอลเตียดไปให้จรุงนั่งเหลือมุ่นนิสอวยแต่ไปดอยชอลเลยปนเตสิกได้อักเราะระบำมันว่าอักเราะได้เจไปเจ้าเจมอนนั่งดูจะได้เหลือมุ่นเจมอนปีมอดขมวมขมวมขมูลขมูลอย่างนั้นสมัยเต็มมือหามมัดมุ่นจีนปลุลหามมัดมุ่นจีนปลุลเสือตาอัดไปสนาเวชาสมได้อักเราะเจไปเจ้าน้องให้ยังสวาตุตตัวเธอไอ้บ่อายซอน้องเยอะละกิกิคลาตัวนะจึงการชื่นละวุ่นชื่นละวุ่นไม่ได้ถ้ายังจันยังไม่เนี่ยชื่นซ้ำเรื่องมวยขมิ้นเตะฮะโดยยังโยธรรมนึกนึกว่าอัดดังไอ้ซ่าโดยชโลชิมวยเนื้อจังไปเท่าดาวยังเท่านั้นเกิดจังไงแมนแมนนะไปชโลชิมวยมันนึกตรำเต้าชโลมวยบันเด็ดไอ้ตัวท่าอันนั้นไปโอชิมวยตั้งบันเด็ดนั่งฟังหิบันเด็ดปนนันไอ้เจ้ามาชโลมวยอันเก่าไอ้ไปยังตัวเจ้ามนุษย์ดาวหัดเก่ามนุษย์อัดดังไอ้ตัวเจ้าคนนี้ไปเจ้าคนนี้ไปนั่งวิอัดมินไอ้ทลายทนโอซ่าโดยอัดดตัวคนยังมวยทำไมมันทายชั่วกว่าเด็กเวียนเหมือนซ้ำทายจีตู้ไอ้ระเบย์ได้กี่คอมตัวตั้งไปสมัยดำดาวสมัยนี้ยังเมื่อขนมเรื่องโดยสับรอหน้าใช่ไหมนะดาวตัวรอเด็กดอกเปลแลนก็แปะขึ้นนี่จีมวยสิโคลดังไหมก็เจาะเต้าเจไปเจ้าเนี่ยสิโคลนั่งเคราะห์สนับเหมือนเด็กตั้งปีนึงม้อกรมปีนายโยก็ดังหมดสายบริจการมาสอบแล้วหดทำไมแต่ก็นี่เหมือนซ้ำจีดาราเหมือนซ้ำจีมนุษย์ได้ดาวตัวดำใบอบรมมนุษย์สังสังคมไหมผัวจะรักกัดเบื่ออัดอัดก้าจะบกัดจะอภัยโตหรืออมหรือตากลมปลุยบารมีกลมอ้อยตลบบัวตะบานฮะเชื่อมโยไอเต้สมนุมันตอบติดให้แต่ไว้บานจีบันเด็ดคละเนื้อตายสำหรับคล้วนดอยซาเตมีนปัญหาโจมหมกนองชีวิตบาสันจีเนี่ยได้สำหรับครูนุ๊กมันบ้านเรียนโซจานโดยเชี่ยมันเซาจำไรนุตีบันดิตเมียนปีมวยบันดิตสัญญาบัตมวยเตี้ยบันดิตเมนเตนไอ้ขนมโลกสมบูรณ์บันดิตสัญญาบัตบันดิตบรรจบสลาบันดิตสัญญาบัตคล้ายกับจอมังไงมั่งมันเป็นบันดิตเมนเตนมันงี้โรคบานลอยบันดิตเมนเทนมันงี้โรคบานลอยเฮ
hơi mình đu lực ngốn nó không lố cái nị dây sầm đau tay từ lớn nè nát đây là mình chết chấm này đang tụ tứ mình chết skill mình chết phải chơi kiểu vật chia anh đang gào lực ngốn bần bờ không nông tu sơn nè nó không nông tham mẹ vì này nít mình đu lực ngốn nó mềm mình đu riêng mình chọc thế này chọc PhD cái nào chọc bệnh đích cái nào chọc sở la American cái nào ôi ta mình khơi cho ba thà xây chia cổ sol xây chia ạ cổ sol xây chia kỷ lệ đài cu lệ xây đài chia cơn là thua cu chìm ra hơn bộ cơ lúc chứ mua thà lưng ngủ heo thập tiền đôi chỉ nè đặc nom để thừa ao chiết lịch luôn sầm lạp họp mơ họp sai nè ấy chăng mấy mình nước ớt nhà bạn nè liên chọc bẩn đất chập bắp ấy ấy chăng đấy phần tai nấu khăn ông tu sơn nè ở đây giờ bọc cốt lông ngon lông ngon nấu khăn ông ở đây giờ bên đấy cứ mình ai thừa ở khuôn ai ruột cha ông pi xịt đây thọc tiệp bàn chẳng ban chia nước sầm mai nước sông bay ở dục bồng pel chém ban khơi nước sạch thố và ông hao tháp bận đứt thế này bận đứt từ xa mà này bận đứt xa mà này hao chúa tháp bận đứt tăng pin nước xa mà này ở dục bồng pel chém bận tới lô khơi sạch thố khơi sạch thố khơi đào hạt pol chỉ vật bật bật cọt chân nẹt sạch đây ở cọ không chặt bỏ lô bàn nước bận đứt đấy ăn miếng nhà bát đấy nương à lấy nước lăng tần đau một cái đầm bay cướp cướp bị phục lô đầm bay thua ở khuôn anh oh cha lơ lô miền bắc đất đấy miền bắc đất đấy nằm dưới đây tục đo mà nô rập liền nè vua bắc đất treo bọc cọp để lệ cận nạp tì tì muối cứ che đằng bứt bọc cọp bây giờ che đằng bứt bọc cọp nó cứ hai pol nay thăm mà che bứt bọc cọp mình thử che cướp skill lên mình này cứ đăng ở vây cú, ở vây mình cú thơ nó không chỉ biết bất bạc cọt hay tí bí, cứ miên chất sát bò đi sật mình miên cả bị biên nhận được tí hai có miên sạch đây bò đi sật nó không chất bọc luôn này nâng đẹp bọn hà tháp bần đất nó thủ miên và đạp bí nâng thủ vò chạy đăng trả hình phóng hai nâng miên sạch đây bò đi sật phóng ai bà cần là chế skill cái là cần là co pull tử chẳng mang chấm này khá bọn sầm đai ta bọc quần khá chế đầm bay sầm lạp luôn ai bọc quần nó hà thập peel nhé chế đó bắt bọn hà thập peel chế mấy bạn này vô tôi sầm lạp luôn ai nhung ưu tiên bỏ ra mình nè tôi riêng crop toát crop kêu tập crop crew nương cứ tham miên cẩm lăng đôi kịp prau cẩm lăng thiệt chứ nghe lạch từ xung bây tập tọt từ trong ban say nô lơ đam chơi tọt từ đạch sẩn đong thẹn màu ấy chứ bữa tham mình trầm tài chia bị chia sẩm lạp roxy thom mà đá xung bây thôi chia ở vuốt sẩm lạp mà của ban này từ riên riên chơi chết cướp già vẫn có thể trong xạ mùi chỉ mùi sạt men chỉ vật men tên đang đặt lạnh ngọt men ót phù đặt chỉ mùi play chơi đặt chỉ mùi say cứ tha ôi vẫn cứ và đam tha bởi trong xạ chỉ mùi sạt men chỉ vật cứ treo tay xạ chỉ mùi nắng sạt nát đây mình men mà chà phù thật ba mà chà kế cả lồng chà kế rùa rương ai đó khơi bia bia chơi cái bún nước khơi hế bị bọc cồn nước men mà chà đấy lẹ bom tẹt sờ bài một búa men nào chơi mà chà tiếp à tạm mua đó, lách chiều lật cái chiều mà kháng, chênh lật cái chiều mà kháng, lục lục đằng thở lục thở sụt quật, phần lục chụp rẻ là hoàn chụp rẻ về chơi cái bút lục châu chiên tới lục mò cột bò lục bàn mà đó bàn cung chìm ran mà thị trấn có sụt quật này, phải đặt nó tiền này, đào tiền sụt quật tới nhiệt nhôm đại kỳ chia ra chỉ mùi lỗ mùi dung sau sẽ đai chung bình đang hết cái khơi chiêm hồ trên về thị mang cái than ở na một thôi ba luôn mà cha anh ấy cái ba về oi phò phó nè bỏ ra nước tôm mơ đấy có lon mót trên mà thì anh toát tầm mà plate sauce rồi cuột đấy nó cái đơn thà ố quá quạt đi ta
thì chắp vây sẽ lạp tớ cái ra chùm nay với miền bên prao với mình trâu ngọp chẳng á piêl đại chê tại thoa mình trâu cứ piêl chẳng piêl thả piêl để bộ bột hào nó mên là ngôn ọt skill ọt chê ong lê thả chê ọt mà bị phục lộ nâng cả đói à ôi tại nâu miền cầm nâng ạc rõ cứ piêl hả hào thật là ngôn hả nè chê bật bật gót cứ khơn chứ bác thả hết cua thuớ hết mần cua thuớ nà nằm đồ sức đầy chùm ràn bứt nà nằm ở cát vì nếp bứt nâng bọn hà thập bân bứt bạch chọp thế nạ các bạn này giờ ngọn ngáy với bồn mùi à xì nhà bạch cả đá nó yên hiện tư quyên mên vô chùm này mau mên tế nó một cái yên cái an chùm mùi nâng à xì nhà bạch nâng tiệt khá bàn hiện chọp tới mơ nghe cừu chạc chá cừu được luôn anh thọp riêng xa o xa chùm mùi tù cái yên cái an đã còn đây nhờ anh đang bên mình đất thì mình đất ở nhà bắt mình chỉ đặt tiền sọt chẳng để sầm nữa thì mấy bên mình đất hiện cho mình đất sầm lạp luôn thật được dễ chắc anh mình đất ở nhà bắt đã pull đôi chỉ mũi nên ở nhà bắt nữa đó ưu tiên họ thà ô tàu nào cái hào mình đất tàu nào cái hào mình đất đọt luôn ấy thua khó ấy môi tàu thua ấy tàu có quân hột chào luôn anh không mặc kệ nó anh mình đất cần thơ hưởng ấy bên đang bán ngọt bạc anh đang mình đất pull cái đôi mình đất tam lô của vô hà khang cầu nương bản đất mênh tên cứ vô bị khăn ông màu hình ai dù vô bản đất bồn chẳng ai bụng ụt khá ra rừng sinh hạ bạc nữa sàn chên chanita xưa tha mần nút đàn miên múc môn ạ cọ múc ạ cọ ơ miên môn hai bằng hân lôi ở phụng mặt đai chả ơn lơ cao chia bà mục ta ạ có sao bị bạc nô hiàng mạch tớ vĩnh mạch bàn mình xa ác đôi kê chống tam vân mà nô dân sẽ thật xa ác vân là dân chả chả thầm mình pinh chật à thòm mà chết bắt đầu là ôi dân cũng priệp mùi kê tớ vì xa ác tam bạc dân bà nói mà nghe khơi thanh là nam nghe miền bắc đây miền bắc quân nó mục cái nhé chuyện ca có tóc tóc có tưa tưa nó là miền bắc quân miền bắc đây ó dương mơ bắc sát vẫn là cù kế cái mơ tôi bắc sát dương kẻ priệp mùi kế lên khơi sát bà đại được má với trong tôi priệp chìm mùi ly tử hua priệp chìm mùi ở đây sấy priệp chìm mùi lý giữa lòng ấy nó lên cao bà đấy thì anh dương nắng tại vì dương phổ ông tôi dương phần nắng à kê ai này đó và cũng priếp á ta priếp lên cao tôi mong một nắng dương cực cái này đang chân này thôi mà chết bà nắng xa nắng vừa vì cung tầm miên nẹ mơ dương khơi xa để anh mấy bạn nẹ làm một xa dương ấy kì xa tha nẹ xây mơ xa mến bà nẹ làm cái mơ khơi xa để kì xa dương ấy đằng khá tu con nó mới cái sọp cho ngọp cái chê với chào rồi bỏ cát bao giờ miên sầm rọ bao về nè sát mai trái ơi mạch sát cho ngay cài cho cài lăng đôi Michael Jackson nữa ngay cài cho mọc cài ai yu yu to làm Harry bài những cái nhé anh nói mình ấy lôi họp rồi liền là lá có chui bàn đấy tu con môi nơ chân đó tôi cài chữ cá này ở về sát một về mình sát tôi chạy cài chữ cá hết đào tu cái active mo action movie đó movie đó thầu toát cái này toát tới việc plot tới hòa chữ cá năng ấy đào việc đo chữ tới Harry slap bật tu là bay mùi này bây giờ mình miền ấy lo chiên thom mà chia tê và thà liệp ấy gặp vô ta bốn nữa hả thầy chẳng hạn á phụ liệp ta ca bì thằng ngày ca bì ấy cũng oi về mà hà ri chơi chân còn sọc nít thằng ngày về cái đáy chúng ta về liệp vô xa tới ca bì cầm đầu thằng ngày vừa thằng ngày bài chơi nó à bà bọn ozone bị đạch tứ thằng ngày kháng chăng chăng máu ai cloud ai tới chơi hà ri tại bà than liệp ôi bị sát ôi bị bỏ ôi bị ấy nứng
สักครู่ท่านไอ้มุกนั่งไงกระไรตัวจุงกาจอมดึกดวดดังมุกแบบชิวยังสไลด์สระน่ะทำไมนักจุยแพบกลมต่อบ่อสบายบ่อมุกไอ้มสรัวเตปิปรุสบายยังเสริมเมียนปปอนกาเปียเมโรกะบายยังนั่งกูท่ามากับเพลย์เดอะทอมมาเชียร์ออยมอสเสริมเมียนปปอนกาเปียสไลด์มองไอ้เดียวยังตุกบ่อบ่ออ่ะเกาสิกาสดังสดังนั่งจริงอ๋อเพื่ออ่ะตอบจูมุกตอบจูมงนั้นครั้งสบายสุดตอบครั้งกลางนั้นสำหรับกาเปียเมโรอะไรยังตบบ่ออันนั้นจริงอ๋อบานรอพเนจรเพลสไปครูนไอ้ให้ได้บานเต้าบ่มยังยังตัวต่ำเราพเนจรเกให้มาทัวร์บาปครูนไอ้เนี่ยเรายังกินใช่มันดูยังสไลน์ครูนไอ้ให้ได้บานกรองต่ำเราพเนจรเกมาทัวร์บาปครูนไอ้ยังกินจานามะอายุวันละสุขะเปรียวันละโพสมบอลนั้นจำราอันจัดเอาแต่สะอาดเต้าก็คังฉันตัวมุกสาวสะอาดปนน้ำก็คังฉันมือตัวตัวน้องเธอละอยู่อยู่ตัวน้องยังสะอาดหรือก็มันสะอาดเลยเกลือเลือเลือมันน้องเมียนใส่หนึ่งคืนเดียวเต้ไอ้บุษรีวิ่งอ้อยสะอาดสมแอบแต่มันน้องมันแอบเท่าบ้านน้อยบ้านอ้อยสะอาดสมแอบมันน้องฉันแอบไปเต้ทำไมเจ๊งอลจำนายลอยห่อไงนักการตุสีกาเกนักตุทูสอกออกมันดังจะประมาณตุจูลคอเอาสิบต้องประมาณดับเบ้ตาตัวอ้อยอ่ะเกนุ่มเมื่ออ๋อลอยเชิญเชียงอ่ะหกกระเตียวตัวเทียนอ่ะใช่ชงอ่ะแต่ทำไมนึกเคยบองมันเนี้ยกัดยัยยมรานปัวยัยจอมชูบองชีวีนึกพนมปิงกัดถวยกางเงียบดังบานเรืออะไรมาได้กัดจองรีบอโยปปวนนมปิงกระหอยตัวโยปปวนนมปิงหัวกระเรมเรียบหมดเกมครบบ่การเงียกอดล้อกัดโยบปวนเอาไข่ไอเปี่ยมวยกัดเจ้าจนไอ้เดือดตายคลุนไอ้ปีน่าสลายติดบ่ปะได้สลายหายนักกัดสลายบปวนกัดเม้นบ่ายเนี่ยอยู่อ่ะนั่งไม่ตายได้ปานกันนะก็ตาเดือดตายคลุนปีน่าสลายติดบ่ปะได้สลายหายนักจังมาทำดาวตูไอ้ตะนกนงจัดมันเออมันเนี่ยตัวมาหน่อยนั่งไงจังหวัดทำไมวิพเนียมันทาจอมชมพูนอมตะขมาตุบนการนั่งตุบนไปเจ้าสิมาเนื้อข้าตะเกาโกนเนี่ยปิ้งปีเนี่ยตู้ตะปีโยเป้ตู้โยโยเขาเอาเหมือนเนี่ยมาปรองทุ่มทุ่มยังเตอะสามสายสับกับเพลย์โยเตอะซึ่งหนึ่งอ๋อไอ้สรบเหมือนเนี่ยมันเนี่ยไปหาจีฮอกซับตัวเจ็ดสับกับเพลย์นุ่งเหมือนเนี่ยก็เอาพลาดกี่ดาวมาชาบยังมาวิ่งพลาดมาชดเตียดมาชาบพลาดมาชดเตียดไอเนียงโป้หนูถอดเชียงเนียงบองคั้งตะบองบองเสียตะบุษอาเชียงไอทำไมตื่นมาหยุบนั่นมากระเพลนั่งตัวพลื้อสูงเลยสูงเออกี่เสียไอเสียตะมันจะทายไอปะหัวเป๊ยตะบอลปีหยุบโยสามไซส์กระเพลตะหนูดูอยู่เป๊ยเวลาวลเวลาวลไปเจ้าดาวจังเวลาวลไปนั่งสิอ้อยหนักเกมเมอร์ทำไมนั่งกูวลมกนะเต่ามุ้ยคนนี้ดังเกย์ทัวร์จังเต่าเจ้าแล้วเคยนั่งปนหนักเกย์ได้เคยเจอเกย์สะอาดเจ้าเมอร์จังได้ปนดอกเคยกิสเลียโดเจ้าโดล้างอย่าสังเวยอย่านัดไปใดไอ้แต่สู้นี่สู้ท่าตุ่มพลายลอยมาเอาปีบะยังไม่เอบะยังไม่ทำมันจะทำไม่บ้านแต่นั้นบางคนทายังเมื่อตั้งจมร้านดูมันจมร้านนี่ยังเมื่อดังครูนไอ้เนี่ยจำบ้านไอ้ตัวทาไปบะไม่ไปจันนายลอยอัดไปยาวชราหนึ่งวิวินเนียนองทางมกนั่งไอ้ไอ้กายคลังไปโดยเรื่องแหวดด่ามตรุงไอ้นี่คือท่าโอ้ครูถนัดดอละฮารีเวจะมองเวไอ้กายเจ้ากายหลังขึ้นจากครูท่านนะไอ้คลานั่งจองบานไอ้อาบโบมอดโดยแอนจูลิน่ามันแต่นู้อาจียังนี่นู้นู้อาเมริกนั่งจองบานอาบโบมอดอย่างงูตัวจิ้งจิ้งนี่มีนี่ดอกด่าเต้าเวมโดยแอนจูลิน่าโดยเมย์ฉุกริชกุยมันโดยทำมาเชียร์ใส่อ่ะmột lần bị bị sạc nó ngay tao bảo mình chơi vô chơi chạm này quạ vô đây quạ hết á
ละมุมละมุมตายครูนก็ละมุมจังตื้อไอ้แต่ทำไมยัยเมนเตนตะเคยเรียบมาซาอุจราอันเป็นยังทำไมจะนึกสมัยเคยท่าดูอัดเองตัวละเขาจันวิอัดเคยมุกมันนึกนั้นไอ้เวลาจะเคยมุกสปะนี่มดไว้เนี้ยวิเลงจะมุกมันนึกนั้นมันดังบนจีพีไอ้สลายนี่ดังสลายไหมว่าเคยมุกคลายคลายโดยเปียมาจังวิผัดลังกระไปจ้ะเวลาจะไอ้พเนปีกำนัดละอ้อซึ่งไอ้โดนเลียบตัวโดนกินดัลตรงมาได้ยังลงคิวคิวเอ้ยลังคิวคิวอ๋อละมาจุ่มไปนั่นลังคิวอ๋อลิงเด้อตัวเท่ามาได้มาได้ยังบัดนั้นละมุมละมุมได้เอาเกี่ยขนาดบัดสนามติ่งติ่งนะนั่งเมื่อตัวสอไม่ได้ทันโนสกอลมันนั่งตัดได้คลาตายเราดอกมือเลยเลยสกอลมองดังหนาเกี้ยเดี๋ยวจะเจอเท่าอัดบานสลายมันนั่งเบนเต้นว่าสลายมุกคลายคลายยังเกิดคลื่นไอ้เต้าทาเวจันนังไอ้คลาปนั่นเบนมาอ้อยตายเต้ยิมลองติดท่าตามธรรมดากรมอ้อยเวบัดตรุงตรีดาวปีปลุกยังบันยิ่งติดเจ้าหื่นนั่งตายคลังเปย์บัดสันจะยังจังโรกูโรคณีไอ้กระดอยยังติดจูบคณีอย่างคอมตายยังอย่างคอมทั่วไอ้ก่อโอยังทำตายอ๋อละอ๋ออยู่จูบคณีมาดองทั่วกินนึกทั่วกินสันไลน์เนี่ยกระไลน์น่ะดังยังเมียนดังยังจำนวนซอยยังเฉลี่ยมอ้อยกี่เคยจานนั่งจังนั่งนู้จีซองซานู้จีสไลน์เนี้ยจะเลี่ยบ้านผู้จูบเนี่ยดองดองโยตาก็อบก็อบเตืออ่ะซอยซอยมันโยเตือนะไอ้ดอกเป็นนู้มวยเนี้ยยังเป็นบ้านประหยัดไอ้ทิศนู้มวยเนี้ยปรึกเงี้ยปรึกเงี้ยเทียดดาวมันเจงหม้อไอ้เจงหม้ออ๋ออะไรช่างไงยังลิงยังอ๋อยังทำไมวัวเต๋อยังโยตากระไรก็โอเต๋อโยตามุกนึกอะไรน่าอ่อนยังอ้อยเคยจำไม่เละไอ้มาเกิดเท่าไปจังสไลน์คนนี้อ้อยเคยอยากดาวดาวมันเต๋อโยบ้านโยเต๋อโยบ้านบาดที่นึกอ๋อจังมาปราบเปียทาบัวรัวปวนวิ้งรัววัวเถาะเทียดดาวมั้ยคือโยมาโปเลียมาสะอาดตะมองไอ้ไปโยมาโปเลียเสียบไว้ยับไว้ดึงซึนเนี้ยที่สกจัดตัดติงยาสิคันแฮนไปญี่ปุ่นนะเพราะน่าจะซินเวลาออยเดี๋ยวไปจันทร์ละลงละลงผ่านติ๊กโคยะกุมโปเลียไปมือมยุลเลยอันนั้นขนาดลมออพเนกีมาเพลย์มาเพลย์อัดไปยาวอีสักกุมล้อปนเอจอสุธาส่งนมาสกายสอบครูตั้งปีปฏิไทยเชียงกันนะส่งมาลงจากครูสมได้ยมปีสุบันในมัดเตียงดอกผมมุ้ยประกาศระบบประบาดปะเสนติกอสอลดอกผมมุ้ยเฉินนะทำไมก็จำเหมือนอ๋อเนี่ยกระทำเมียนเปลนามุ้ยหนึ่งในใจมักใส่แต่มองตัวบันไปรัวบันมองใจเหล่านี้ยังใจมัน